އެންމެ ދެން 15 މިނިޓް ކޭފެއި. ނިޔަރެ ފެހާ ބެނަލާ. ނިޔަރެ ފެހާ ބެނަލާ ބޭތެންނަ. 15 މިނިޓް ބޭރަށްގެ ގޮސް ހަމަ ގެންނިވެ ދެނެއްޔެ. އެހެމެ މެސެޖު ކޮށްލީ އެތެންނަ. ފޯނާ ނެތޭ، ފޯނާ ގޭ ބާ. Okay, ladies and gentlemen, this time it is coming home, coming home. ހަސަންބެ ޕީސީ ގަންނަން ބަގޭ ވާ ހަމަ އެކައުންޓަށް 200 ރުފިޔާ ތެބެ. 200 ރުފިޔާ. މިގޭ މަހި މުސާރަ ކޭނަކަށްވި. ޖަމާ ނިވެނި އަތަށާ ދިނީ. އަތަށް ދިނީ. އޭ؟ އަތަށޭ ދިނީ. އެޔަ ހުސްކޮށްލި ދީ. މިގޭ މަހި މިލިބެނީ ވެސް އެއްތަ، މިގޭ މަހި ލިބެނީ އެއްކަމެ 1300. އެހެމެ އެއްތަކޭ ހަމަ. އޭނަ ނެޓު ބިލާ ދެއްކި ކޮދެ ޕާޓީ އޮތީ 500، އޭނަ އެކައުންޓާ ހުޅުވިއްޔެ. އެހެން. އަދި ކިރިޔާ އެއްމަސް ނޫން މިވީ. މިމަހި މުސާރަ އަދި. އޮއި، މިމަހި މުސާރަ ވާހަކަ ދީ. މިގޭ މަހި މުސާރަ ވާހަކަ. މިވީ މަންތަ. އެޔާ އަދި މި ހަފްތާ ލިބެނީ. އެހެން. އަދި ނިލިބޭ. Do not deny me. އައު ޗެމްޕިއަން ވަރަށް އެނެކެތި ދޭ ސްލިންގް ޝޮޓަކަސް އިށެ. މި ކޮނުކު މަހުޝޮއެ ޗެމްޕިއަން ހެން. އެޔާ ހިށެ ފާޑަކި ސްޓެލްތަ. ހުށޮއެ ޗެމްޕިއަން މިކޮ ހިށެ ސްޓެލްތް. Lady Luck is smiling. އެ ގްރޭވްސް މިޑަށް ދީ. އެއްވެސް ތަނަކަށް ނިބާތި ގިނަ. ތެ ގްރޭވްސް ކިޓް ކޮންތަ، ކޮން ރޭންކަށް؟ އެ އައު އެކައުންޓަށް ހަމަ އެވެނީ ޖޫން އެތެރެ ހަދަފަ އައު އެކައުންޓް. ސްމާފް އަށްދީ އެހެންމެ. ކަންނޭނގެ. ގްރޭވްސް ޓީޕީ ނާގަ ކޮޅު ތާގެ. އެ ކޮޅުން އެކި ޗެމްޕިއަންސް. ފާރުގެ ޕްރީމޭޑަކަ ކަންނޭނގެ މީހަކާ އެއްކޮށް. އަން ދެ ދުވަހަށް ވެގެ އުޑިއިރުނި ފެނޭތަ؟ ފެނަނަކޮށް މި ދިމާ ވައްޓަކަށް ދީ އަދި. އުޑިއިރު އައިކަން އަސްލާ ވެގެން. I'm one of a kind. Fear. Spirit God. ބައްލަ މަގޭ ކުދިން ތިބި ތަން ފަހަ. Just luck of the draw. ކޮބާ؟ އޯ. އޮއި، އަރަ ނަމްބަރެއް ޓެލެޕޯޓް ވެ. ގަދި. ބައި، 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 ބައި. އޯއި. ކޮލެ ހަސަން މެ ގޮސް ސްޕޭސް ޗެކް ކޮށްލި. އެވެރިން ކޯޓު ވޭހެ އަސްލު އިބްރާހިމް ހެވެތެނާ ޖޭނެ ކިޔޯ ޖަހާ. ދެނަ ކޭރިން އަސްލު ކޮމެންޓް ކެރެތެނާ ޔޫ ވަރަށް ވޭ. އާ، އެރިން ކޮމެންޓް ނިކެޑަތް. Doing it. Minions have spawned. ގަދިގެ މައިންޑް ވެވި ކޮން ހިސްޓްރީ ވަރަށް. Looking good. އަސްލު އިގްނޭޓް ކޮޅި އެތަން ހަސަން ބެ. ރިފްރެޝް އާ. Don't mind if I do. In red. ކޮންތަނަކުން އެ ބޭފުޅާ ފެށީ؟ ނޭނގެ. ޓޮޕް ލޭނުންނަސް ނިދައްކެވާ. ނަމެގަން ހަލި. މިކޯއެ. މަފޫކެ ޑަކާ. އައު ޗެމްޕިއަންއަކީ އޭނަ މިޑް ލޭނާ އަދި. ކަންނޭނގެ. އަކައި ޔޫ އެއްކޮޅަށް ސަބްލެ. އަވަ ގްރޭސް. ބަޔަ ބެކްކެ ކެޑެ އެބޮ. ތެކެޑ ބޯޑަ ކެޑެ. ކޮށްލި ދިޔަދަ. I never bluff. އާ، ޔޫ ހީވަނީ ކޮން ތަނަކަށް ބޯޑު ކެރި. އިނގޭ އެ ބޯޑު ކެޑޭ ކޮން ތާން ކަމަސް. Always on the run. ގްރޭވްސްއަށް ބަލާހާ ތިޔަ ހަމަ އެ ބެކް ކެޑޭ ވާ. އޯކޭ. ތަބޯ މިތަން. ހަސަން މިކަނޑަކަ. ބަލި، ބަލި. ވަރަށް ބޮޑަށް ފައިސާ. ހޯލީ. ސަޅިދިޔަ ކޮކޯ. ޔާ. އަދޯ ނަސީބަށް ހަމަ ވަރަށް ޑެމޭޖު މިނެގި ކަންވާ އިނުން އެއްތެއް ނަމަގެ ދުވަސްއެއް. މިއޭނަ ގްރޭވްސް އޭތަން ފެނުނަ ހެލާކަ އޭނަ ނަސީބަކަށް ފަހަތަށް ޖެހިގެޔެ. ފިޓާއި. އެހެންވެގެން އަސްލު އެނުން އެއްތެއްނަ މި މޯޑަކައިޒާ ތެޅޭ އެއްތެއްނަ މަހިނަނެ ފުދޭވަރަކަށް ލޯކޮށް އަދި. އިބްރާހިމް ވެދޭށި އެނައްތަނަ. ވެދޭށި. Charmed, I'm sure. ތާކަ. ރިވާޔަތަ. ގްރޭސް މިސިން ވާ މިދަބެ މިދަން މުދަބެ. ރިވާ މިތެ. މޮޑަ ވަލި. Looks like trouble. އޭތަ ވޯޑު ކުރަނީ ވަރަށް ސަޅި ތަންތަނެއް އަސްލު. އޭ ކެޑަ ފްލޭޝް ވެސް ވަރަށް. Let's raise the stakes. ނަހެ މިބެ. މާދަ، މާދަ، ހޮ. Hold it, partner. ނިޔަރިއްޔާ ކިޔޫ. އީވާ. މާ ނިޔަރިއްޔާ. ނާދެނު. އުޑިރު މި ވާޑ. ވަރަށް ޕުޝްކޮށްފޭ ބޮޓް އޮތީ. ޔާ، ކަޑަ ޕުޝް ޕޭ މިދަނަކަ. ވޭޓް، އޭ ސިކްސް ލިބިގަ މާ އޭ ނިޔޭޝި އަދި. Clear as day. އިބްރާހިމް ތަނަށް ޑައިވް ވޭޝި. ތެބެ، ތެބެ، ތެބެ ގްރޭވްސް. ހާ، ހާ، ހާ. ބަލި މާމިޔަނި، މާމިޔަނި. މާފިރިން ތަޅަނީ ވާ ބޮޓާ. އާ، އެ މަރުނިވި. މައިތާ ވޯޑް ނިކެޑޭ ތެން އައި ދޭ ޔާ ހަދާ ހައްދީ. ހުއްޓިއްޔާ. ހާ، މަ ވޯޑް ކެޑަމި ހުއްޓެލި. އެނަކް ކޮބައިތަ؟ ހަދާ ފެއްޓީމަ އެހެން. ވޯޑް ކެރާނީ، މަތި ޓީޕީއެސް އެބަ. ނާހެ ކަވަރި ވީމެ. ވޯޑަން، ވޯޑަން އެޔާ ހަދާ ފައްޓަކަވެ. އޯ. އެ އަދު ކޮށްލެ، ދޫ ކޮށްލެ. ރޭ އަހެޑު ކޮ އަދި އެޑަ ލެވެލް 5. Always on the run. ޓޮޕަ ނޯ ސަމްސައު. އެ އާރްޓީއެސް ތެހެން ފެނި އޮންނެ. It's all in the cards. Just luck of the draw. Really? ބަލަ މިޔަ ލޯކަން. ކޮންޓްރޯލް. ބަލަ އުޑިރު މިޔާ ހަދާ ހަދާ. ގްރޭސިސް މިސިން. ބަލަ، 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 މިތަނަށް ބަލަ. އޭ، އަލްޓިނެ، އަލްޓިނެ. އޯކޭ، ޔާ ދޫކޮށްލި. އެކޯ ބޮޓުން ވަރަށް ކަޑައެއްތަކެއް ދީ އަހިރިން މަރައި. މަ ބޮޓެ ޓީޕީ ވެވި އެ. ނަން ސަމްސް، ސަމްސް ނަން. ކެރަނި، ކެރަނި، ކެރަނި. މާ މިޝަންގެ ދެ. ނައިސް. ކޮބާ ގްރޭވްސް؟ ކޮބާ ގްރޭވްސް ކޮބާ؟ އޭ، ބެކް ކެރަނި. ބެކް ކޮށްފަ ފާރިގެ ތިކެޑަ މޫވް ކޮށްލާ ހައްވާ. މިއޮތީ، މިއޮތީ، މިއޮތީ. އޯ. ހާ، އެހެން މެހެ ދެ. ދޮރުކޮށް، ދޮރުކޮށް. މަސް މިޔަނީ. ތިކެޑަ. މަޑި ވޯޑު ކޮށްފަ ވާހަކަ މޯޑަކަށް. މިތާ ކިޔަނު އެނެއްތަނެ ވާހަކަ، ޕުޝް. ތެބެ ބޮޓާ ދިމާ. It's my lucky day. މަގިޔަ ހެވާ ބޮޓާ ދިމާ ހެރަލްޑް ދޫކަރާ ކައެއްކޮ. ނަ ކޮގްމޯ ސަމްސް ނެ ކްލެންސް ލިބި ލިބި ކަންނޭނގެ ނަންނަމެކޮ. މި ޓީޕީ ވާ މިތަ މި ވޯޑް ކަރަނި މޭރެ. ދެން ނެގޭށި ވޯޑާ. މަގުސް ކޮންޓްރޯލް 10 seconds. މަގުސް ކޮންޓްރޯލް ވޯޑާ ފަހަތުން ކޮށްދެވު. މަޑު، މަޑު، މަޑު. މައިތަކ، މައިތަކ. ދެން ޖަހާ. ދެން ޖަހާ، ދެން ޖަހާ. އަލްޓި، އަލްޓި ވޭންނެތި. ނޫ، ނޫ، ޑޮޖް ކަރާ. ބަތަވަރ. ދެން ނެތްޔާ. އޭ، ދެން ނެތް. ކޮންމެ ސެއްލެއަކަށް ދެން ނެތް. އެވެރި، އޮޓޯ އެޓޭކް ކެންސަލް ކޮށްގެން ތިބެނީ. ހަސަން އާއިން މިޑަ. Just luck of the draw. މާ ތިތެއްބަ ވާ ޓަރެޓު ނަގާ އެއްތާ. މޮޑަކައި ދާމިސިން ވާ. މީ އަނިލެގެ ޝާހިންނު. ގްރޭވްސް. ބޯޓަ ލޫލޫ މި. ކޮބާ މީރި؟ ތެބޮތި. ނެގެ، ނެގެ. ނައިސް. މަމޭނި ބޮޓަ. އެތާ ބޮޓަ. ހާ. ހާ، މީނި. އޭ ކޮންތާ؟ ޓްރިސްޓާނާ ހެދި އެއްތަ؟ އޭ މީނި މިދަމިކޮ. ހަމަ ހިނގަ ބެކްކޮށްލަ. އަސްލު ޓްރިސްޓާނާ ވަރަށް ކަޑޭ އެއްތަ؟ އަލްޓީއަށް ސޮއްވެލެ ކިޔަން ކެރާ ޖަމްޕު ކެޑޭ. ސަމް މިޑޭ ވާއިދާ އަލްޓި ބޭނުން ކެރި ވާމާ އިދި މަގާ. ހިނގަ މިޑަށް ވޭ ނައްކޮ. އާ، މަމޭނެ މިޑަށް. އަލްޓި ކެރާނީ ވީ ކޮށްލެ ފެލެ، ކޮށްލެ ފެލެ. ނޯ، އެއް ގާ ކެޑޭ ތެންނަ ނޫނީ. އެ ޑޮޖް ކަ، ޑޮޖް. މާ އީއެވެ. އޭ، ފެށި. އެވަރަށް މީހަކާ ރަކީ ވޭނެ. 30 seconds. ޕެއާ ކަރާ ޖެހޭނެ. މުހައްމަދު މީހަކާ ކާވަފެ. ދެން އަބްދުއްލާ ބެ. ބޮޓް ހަމަ އެއްކޮށް ޕުޝް ކެރާ ވާ މިގެ. އާމިނާ ކޭދަރ ފެލެ. ތަވެރެނަ ޑްރެގަން އެނަކަތި ކަރާ ހިނގާ ހަސަން ބި ވޭނު ޔޫ ކިއު ކޮށްފެވެރިން ލޯ ކެރާ. ބަލަ އެބި އޭނަ ޕްލާންޓާ ބޭނުން ކޮށްލި ވާ ޑްރެގަން ފިޓާ އިދިމާ. އެބެ އުޑީރު. އުޑީރު ސަމްބެ ދިމާ ކަންނޭގެ. އުޑީރު މަ ޖަންގަލް ލައި އެތަރަށް ވެދަގަ. އެބަ ވަދެ ޖަންގަލް ލަ. Your team has destroyed a turret. އެތަން އެތާ. މަ ހީވަނީ ޑްރެގަން އޭ ކަންނޭނގެ ތިބި. ޑްރެގަން އޭ ތިބި ބަލަ. މަލްޓި ކެރަތާ މި ކެރަން. މޮޑަކަ ޖަޓީ ފީން ބަކެ. އެނަ މިޔަ ދޫކަރާ ޖެހޭނެ، ސެޓް ނެ. ބަލަ، ބަލަ، ބަލަ. އާ، މޭނި، މޭނި، މޭނި. މޭނި ބޮޓަށް ވާ. މި ފްލޭޝް އަސް ނެންނީ. ގްރޭވްސް ތެ ބޮމޫ ކެރޭ ވާތެ ކެޑަ. ސެޓް އަސްލު ބެކް ކެރާވި. މޮޑަކައި ދަދަނަ ކަމަކަ ފްލޭޝް އަސް ތޮރު. ބެކް ނިކެޑެ އެއްތެ އެނެހެން. ގްރޭވްސް ނިނަގާށި މަރެޑް ބަ. މި ކޯންނެހެން ނަގާ. އިބްރާހިމް މޭ ކަނިކެ ބެކް ކެޑެ އިދީ. ނާގަންނަ. ނަގޭ ދިޔަދާ. މާސް ދެނަކަ މި މޯޑަކައި ދާލްޓި ކެރުންގަ ކުރި މަ ރެޑް ބަފް އަށް ގިޔަ ޓްރިސްޓާން އަސް ރެޑް ބަފް އަށް ޖެހި. އޯ، ތެބޯ. ބިބި، ބިބި، ބިބި. އޭ، ނަގަ. އަލްޓި 10 seconds. ހެރަލް ސައިޑް އެއްވެނު. ހާ. ހިނގަ، ހިނގަ، ހިނގަ. ކުރިތި މި އުޑީރާ. ތެލޫލު އޮތަވަޑ. އޯ، މި ބަލަ، ބަލަ، ބަލަ. ކޮގްމޯ އެހެން މެޔާ ހަދާ އޮތީ. ނޯ. މާތިނަ މާކް މައިކަ. މިޑް ލޭން ޕުޝް ކަރާން ވީނު. އާ، ވޭ ހެދީ އަސްލު. ވައި. ހަސަންބެ ފުދޭ ވަރަކަށް ފެޑެ. ހަސަންބެ ކިއު އިނަސް ޑެމޭޖާ އެއްޗެއް ކެރާ. ކޮގްމޯ ސަރ ނެތްތަ؟ މަ މާނަ ލޯކޮށް ވާ މި ހިށި ބަޖާ ހަތި އެއްކި މި ޑަބްލިއު މައްޖެހޭނެ މި ކޮ ހިއްލެކުން. ދެން ބެކްކަންނެ ކަރާގެ ހަސަންބެ މާނަނަން. ވޭޓް، މަހުދާ ސްލޯ ވެފައްޔޭ. އާ، ޓޮޕަށް ޓީޕީ ކެރަން ބޮނޑަ ވޭވަށް ވޭ. ހިނގަ ބައި މިތަނަށް ކޭމްޕަށް ޖަހާ ވީނު. އެވަ މިޑަ ކޮގްމޯ. ބެލި ބެލި. ހިނގަ، ހިނގަ. އާހާ. ނެތި ފްލޭޝް. ލޫލޫގަ. މިޑް ލޭން ޕުޝް ކަރާ ވީނު ދޭ. އާ. އޭ، ޖެހޭ ޔާ ރީކޯލް ކަރާ. މޯޑެކައި ތީ ކޮގްމޯ ތާލިބެ. ކަރަޓާ ނަގަ. ދެން ބެކް ކޮށްލެ، ދެން ބެކް ކޮށްލެ. ހަސަންބެ މާނާގަ. އެތާ ގްރޭވްސް ދިމާ. ގްރޭވްސް ދިމާ ގިޔަ. ހިނގަ، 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 ހިނގަ. މިތަނޭ ހިނގާ. ޑްރޭކް. Don't mind if I do. ވަރަށް ގަދަ އައިސް މާނަގަރި. ފޯނަކައި ސާވެޓިޔަ. ސަމާޓް ނެތި. ހިނގާ ފެލެ، ހިނގާ، އެވެރެ ސްޕޯން މޫވް ކުރިން ގޮސް ނަގާ، ނަގާ، ނަގާ. އެވެރެ ތިބި ޓޮޕަށް ނަގާ، ނަގާ، ނަގާ. ނީ އޭނަ މޯޑަކައިޒާ އޭނަ މިހާގެ ޖަންގަލް ދަގަ ތަވާ. އޭ ހުއްޓު ހެލެ ހަސަން ގޮސް ހެލެ. ހަސަން، ހަސަން ނާގަ ބަ. އޯ، އޭ، ފައިޓް ނިކެރޭ މައި. މިތި، މިތި، މިތި. ބެރަން ނު، ބެރަން. ހާ، ތެ، ތެ، ހިނގަ ބެރަންނަ. އަސްލު މިޑް ލޭން އިން ހިބު ނަގާށޭ. އޭޝަން ސެޓް. ތެ ދޭ ދޭ އަނަގަ. ބައި، ބައި، ބައި. އެމްއެލްއޭގަ ނިވިން، އެމްއެލްއޭ އިންހިބިޓާ ނަގަދަ. އޭ، ޓްރިސްޓާނާ ސޮންޔާ ތި. އިންހިބިޓާ ނެގޭށިއޭ. އޯކޭ، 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 އޯކޭ. މަމިނާ ސަބަ. ލާ. އެ އަސްލު ބެރަންނަވާ. އޭ މިއާނާ އެކައުންޓް ނެހެދީ އަދި. ނޯ، އޯކޭ ކަންނޭނގެ އަސްލު އިންހިބިޓާސް އެއާއިން. މިކޯ ޕްރެޝާ ވެހެ ސެޓް ދެން ބޮޓަށް. ހާ، ނޫން، ސެޓް ދެން ބޮޓަށް އޮފް ވެހެ އަފިރިންނަށް މޮޅު ވެހެ ފައިޓަށް. އެއައިޓަކަށް ޓީޕީ ނެތީ. މިއާ ނަގާސި. I'm one of a kind. މެކުދު ކޮ ފާމް ކޮށްލާތި ކޮބާ. ވެއިޓް، މިއަސް ޕުޝް ދީ މިޑް އޮއްވޭވާ. އޭރިން އެންމެން ބޮޓް ސައިޑޭ ތިބި އުޑީ ރޭ ބޮޓަށް. ފައްޓާނީ ވި އަސްލު ތި މިޑަ، މިޑަ. ހާ، އަސްލު ފައްޓާވި. އުޑީރު ބޮޓޭ އޮތީ. ނާހިލް. މިދަ ތެތިބި އެތިންވެރި ވާ. އޯ، ނާހިލްގެ ދޮރަށް ތަޅާގަންދީ. ހާ. އަސްލު އެޔާ ހެދޭހެ ނާހިލް ދެނަކޯ އެއްތެންނަ. ހިނގާ، އަޑުން ތަޅާ. ބެ، ބެ، ބެ. މަލަގެ ވަނަ، މަލަ، މަލަ، މަލަ. މާ، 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 މާ. މޭ ކޮންތާކަށް މޭޖެ. އަތަވަ. ކަންކާ އެނެގީ. އެނަ ކޮގްމަ، ކޮގްމަ. ނިނަގަ ދޭ. އެމެ ޕުޝް ކެރާ ޕީދީ. ޓޮޕް، ޓޮޕުން ޕުޝް ކޮށްލާ. މާ މިތާ ވޯޑުތައް ކްލިއަރ ކަރާ. ތޭ ޓަރެޓާ ފަހަރަކި ނެގިޔޭ ހައްދީ. މޭބީ. ނަމެ ނިވާރީ ސެޓު ކޮށްލޭ. ނަގާށި. އާ، ނަގާ. ބަލިހެލަ ޓޭންކީ އެލިއްސަ. ފަން ސްޓެކް ދެބޯތޭ މާތިޔަސް ވާހެގޯ. އަސްލު ސެޓު ބޮޓުން ގޭތެ ނަޔާތި މި ކޮޓީ ޕިތަ ބޮންނި. މިޔަސް ވަރަށް ސޯލޯ ކޮށްތެބަ ކޮޅިއެ މިއޮތި މީހާ. 30 ސެކަންޑްސް އަދި ތަބަ. މި ކޯނިޔަށި ކްރިސްޓާނާ މިތަނުން އެރެތިބި ޓޮޕަށް. އެރެ ބެރަން ނަގާ. މާ އެތާ ތަން ޗެކް ކަރާ. ހާ، ހާ. ހަސަން ވެސް އަސްލު އިންނަ ވިމިޑައޭ. ޓްރިސްޓާނާ ވޯޑު ކޮށްލި، ޓްރިސްޓާނާ ވޯޑު ކޮށްލި. ތެބެޔާ. ދެން ޓޮޕް ސައިޑަށް ވޭންޑެއް ވީނީ. ވެއިޓް، އެއާ ސްޕޯން ވެގެޔޭ. ބެރަން ނިނެގޭށި. އެވެރި އެތި އެންމެން ބޮޓް ސައިޑަށް ނޫން. އެއާ ފައްޓެގަ ހަމަ ފޯސް ކޮށްލެ، ފޯސް ކޮށްލެ. އުޑީރަސް އުޑީރަސް މަރައެފެ އޮތީ. 9 ސެކަންޑްސް އެއަށް. މަ އަލްޓި ޖަހާތާ ތިބިތާން ބަލާ. ޖަހާ، ހާ، ހާ، ހާ. އޭނި. މަހި ކެރެ ޓީޕީ ކެރެނީ ކަން އެހެކަ ކޮގްމު އަލްޓި ކެރިމެ. ވެއިޓް، ސެޓަޕް ބެކް ނިވިއްޔާ. އެ މޯޑަކާ ޖާސް ހުއްޓުވި. މީ ކޮގްމޯ ވަރަށް ޑެމޭޖް ތެބަ ކެރޭ. މިތަނު، މިތަނު ތެބެ. ހޯދަ ޑެސްޕަރޭޓް. އޮ، ކޮގްމޯ ތެބެ ވާ، ކޮގްމޯ ތެބެ. ބަލަގަ، ބަލަގަ، ބަލަގަ. ހާ، ޓީޕީ ތެބެ ކެރޭ، ޓީޕީ، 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 ޓީޕީ. މިތޭ ކަންނޭނގެ ތި ކޮގްމޯ. އެރޭގެ މިޑް. ކޮންމެސް ކަތި މިޑް އެއްވިޔަ. އާހިރު މިޑް ލޭން ކެރާ ހުމާ ވާ ހެމެ. ހާ. އާހެކާ މެން ޓޮޕް ކެރާ. އެރެ ނިޔާޝޭ ކަންނޭނގެ ޓޮޕު. މިބަނޑި މިޑު. Don't mind if I do. އިނގރާ މަޑު މަޑު މިކަޅަ ޖެހިލާ. ކޮގްމޯ ވާ މަސް މަދިނެ ބޯޑަ. މި، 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 މި. ބެކް ކަރ، ބެކް ކަރ، ބެކް ކަރ. މަރަވީ ކަންނޭނގެ ނުންދީ ނަސީބަ. ބެކް ކަރ ތެބެ ތަވާ. ސަބާދި އެ ފޮލޯ ކަރާ މިލޭނަ، މިލޭނަ މެޑަ ކެރާ، މިލޭނަ މެޑަ ކެރާ، ނާހިލް މެޑަ ކެރާ. ހާ. ތެޔަ ވަރަށް ޑެމޭޖް ވާ. އަސްލު ލޫލޫ އޮންނެ ހެދީ ތެޔަ އުލަ ކުރި. މަ ބެކް ކޮށްލިޔާ. ވޯޑުތައް ނަގާތަ ބެޖެ. ހިޔަލެ އެންމެންގެ ކިޔޭ. ކޮގްމޯ ތި ޓޮޕަ. ނެތި މީހެއް ކައިފަ މެންތާކޮ. އަލްޓި ޖަހާފަ ބަލާށާ. ތަބަ، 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 ހާ، މި، ތަބަ، ތަބަ، ތަބަ. Wait, what? މި އެފް ކެދީ މިދާ. މޫޑް ސްވިޗް ދެން. ބަލަ، ބަލަ. މަ ޓޭންކް ކަރަން. ތެ ބަލާ ހެތި ތެ ވަރަށް ޑެމޭޖް ތެބަ ކެރޭ. Just the luck of the draw. އޯކޭ، What the hell? ބެކް ކެރާ. އެ އަހަރެން ޓޭންކާއި ގެއްލޭނެ. ފްރަންޓް ލައިން. ނުންދީ. ޓްރިސްޓާނާ ދީ. މައިކެޑެ ސެޓް ކަމަށް އެތަނުން ޑިލީޓް ވި. ބަލަގަ ވައްޓަކަށް ނުޖަހާ. ޓްރިސްޓާނާ ނެތި އަރި ހާނެ ތަޅައްކަ. Oh my God. ބަލަ، ބަލަ. ތެ ކޮގްމޯ، ކޮގްމޯ. ކެފު. ދެން ބެކް ކަންނޭ ކަރާވެ. ވެއިޓް، މޯޑެކައިޒާ ޕުޝް ލެބަ ކެރޭ. ވިލެސް މައިޓް ވެހެނު ނާޔަ. What the hell? ގްރޭވްސް ވަރަށް ޑެމޭޖް ދެބަ ކެރޭވާ. ނައިސް މެޓަ ނެތިއްޔާ. އޭ އަސްލު ބެކް ކެރާ އެނު ފެ އިންހިބިޓާ ގެއްލޭ. އެ ގްރޭވްސް ހަފިން އަސްލު ޓްރިސްޓާނާ ނެންމެ އެތަނުން ދެނަކަށް ނިތަޅޭށޭ. މަދެނަކަށް އެތޭ ކަވަރު ވެ ހިނގި އެތަނަ ހަމަ ކޮގްމަ މަޝްރަޑު ކެރާ. ޓްރިސްޓާނާ މަރަވީނީ. އަވަ ބޮޓުން އެ މަތި ޓީޕީ ތެބޮ. އެނުން ފެހޭ. ސެޓްއަށް ދޭވިނު ބޮޓު. ސެޓްއަށް ތި ޓީޕީ އެސް ދެވު. Don't mind if I do. ގްރޭވްސް ވާ. އެ ބްލައިންޑް ކޮންމެ ކަލަކެ. އަސްލު މިޔާ ބޮޓުން އެބަގޭ އެތެން ވަޓް. ދެވެރިން މަރަވެގޭ އެދީ. ގްރޭވްސް މި ކިއު އަލްޓިއަކުން ހަމަ މިޔަރިން ތެބަ ގެއްލެ. ހަސަ ބާސިލެ ބަލަ މި ލޫލު މިތަނަށް އަނަ ކޮގްމަ ވަންނަ ހެއްކަންނެ. މި ނު މި ތިބިޔަ. ބާސަ މަރަވެ. ބެރެން ބެރެން ނަވަ. މަ އަތެބަ 10 ސެކަންޑްސް. މަގިޔަ. ބެރެން ހަދާފަ. އަސްލު ސެޓް ހަމަ ބޮޓޭ އޮންނަ ވީދީ. އެޔާ އަސްލު މާ ބޮޑަކޮށް ކަންނޭގެ ދެނަކަށް ފޯސް ވީ. ނަގާށި. ޓޮޕުން ހަމަ ލޭނު ނޭއްވި ޓޮޕަށް ވޭކޯ. ވޭވާ އެއްކޯ އެއްޖެހޭނެ. ޖަންގަލް ލޭތަރ އަސްލު ވަރަށް އުދަގޫ މިކޮ ގްރޭވްސް އެނަ ހެވަގޮތަށް ކޮމްބޯ ޖަހާވެލޭ ތަޅަ. އެޔަ ދީ މިކޮ އުދަގޫވެގަ ހިނގަނީ. އެޔަ މިޔާ ނެގި ފަހުން. އެޔާއި މިޔާ ދީ. It's my lucky day. ނޯ، ސެޓް ހިނގަނީ ތަޅަ ބެރަންބަ. ނޯ، ނޯ. ކޮގްމޯ ގިނަގަ ޖީއޭ އަސިޔަން ވެވޭށި އަހިންނަ. ހަމަ ހަސަން ބެ ކިއު އެސް އަޕް. މާތާ ރިޑެމްޕްޝަން ގިނަގަ. އާ، ބައި. I'm one of a kind. އަސްލު މިއެޔޭ މަރާވީ. ބަލަ މިއެޔޭ މަރާވީ. މި އެކެނި މިއޮތީ. އޯކޭ، ވަން ޑައުން. ބަލަ ހެ މިޔާ. އާ، ދެން މި ބޭކާޑަ، ނޯ، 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 ހަސަން މަރަވެ. ކަމެއް ހިފޭނެ ހަމަ ވާ. އޭ މަރަވޭ ހެއްކަމެއް ބްލޫ ކާޑާއި. ޑްރެގަންއަށް ތެޅޭހެން ނީހެމެ އަހަރިންނަށް ނިތެޅޭށީ. ވޭ ޓޭރިން އެންމެން އަޕް ވޭ ހެއްދީ. ޑްރެގަންގަ ކުރިން އަހަރިން ޖެހޭ ކޮންމެ ސެޓްތައް ހަދާ. އެބޯ. އޭ ޖީއޭ ތެބު. މަ ރިޕީޓް ފަޔާ ނަގާ ވީދީ. ރޭންޖް ހޯދާ. އޭ އާތި ނިވޭ ޕްރައިމް ޓައިމް އާތި ބޭނުން. Charmed, I'm sure. އޭ އާތި ޓީޕީ އޮންނެހެ މޯޑެކައިޒާ އާތިވާ. Doing it. އިބްރާ މި ވޯޑާ ނަގާ ވެޑެ ފާރަކި ލޫލު ބެލްޓު އެފެ. ވެއިޓް، ޓްރިސްޓާނާ އެޔާ ނަގަފިލެ. ކޮން ވޯޑާ؟ އޯކޭ. މިތެ، މިތެ ހިތެވި ވޯޑާ. ނެތެ، ނެތެ، މަތެ ނެތެ. މާ ހަމަ ޑިލީޓް. ކަވަރ މެ، ކަވަރ މެ، ނަގަ ކަވަރ މެ. ބެކް ކޮށްލާނީ މި. ބެކް ކޮށްލަ، ބެކް ކޮށްލަ. ވެއިޓް، ޑަބަލް ޓީޕީ އަށް ވާ މި ކެޑެއި. އޯއި. ނިންމާށި. އޭ ހަމަ ބެކް ކެރާ ވީތާން ހަމަ. ޓްރިސްޓާނާ ގްރޭވް ސަލާމަތް ކަޑަ ނޫނީ. ކައުދާ ޑެމޭޖް އެކޭ ގްރޭވްސް އެ ކަރަނީ. ބަލެ އުޑިރު ޑެމޭޖް ތަވަ ދެފޭ. 7000. ހޭ އެކެ މި 7000 ޑެމޭޖް ކޮށްފޭ ހެށި. އަސްލު އޭކާ ހެދީ ނޫން އަސްލު މަހެނީ. ޓްރިސްޓާނާ ކޮޅި ލެކުން ދީ. ވަރަށް ދެން ކުއެސްޗަނަބަލް. އަހަރެން ދެން ގްރޭވްސް ޑެމޭޖަށް ރެސްޕެކްޓް ނިކެރި ތަން އަސް އޭކޯ ޖަންގަލް އިން ގޮސް ލޫލޫ މަރަލެ. އިބްރާހިމް އެ ކޮން ސީދާ ކޮން އިބްރާހިމް އޭނަ މިހާ ޑިލީޓް ވި ޓްރިސްޓާނާ. އިބްރާހިމް އަދި މަރަވިޔަސް ބްލައިންޑް ވެގޮސް. ސްމޯކް ގަނޑަށް މަރަވިޔަސް ދީ. އެ ހަދާށި މެހެން ސްމޯކް ގަނޑަށް ވައްޓެލައި ކަވަރިއަފަ އޮޓޯ ކޮށްފަ ކިއު އަލްޓި ކަރާކޮ ގެއްލިއެއްޔެ. އިކޮ ސްމޯކާ ހިންމެ މިޔަކަ ހެނެ. ހަދާ ވޭނިވޭ. އެ ފެޑުވީ ކެހެނެ. އެ ހަމަ ފާމް ކެޑެއްޔެ ދީ ސޯލޯގަ. ދެން އެ ގޭމަކީ ޑަޔާނާ ކަންނޭނގެ ކޮޅަށް. އައިރީލިއާ ކުދުކޮށް ނާފް ކެރަނީ. ނޫން، ފާޑަކީ ޗޭންޖެއް ގެނެނީ ދީ. I recommend skipping. ވަރަށް ސަޅިކޮށްދީ އަސްލު އަހަރެން ދެން ގޭމާ އޭނަހެން ނެކެތި ވެވޭނެ. އާލީކޮށް ކުޅެނެ. ވަރަށް ފާސްޓުކޮށް އަހަރެން ނެގީ މާ ބިޒީ ބަކަސް. I will make use of your corpse. އެ ގްރޭވްސް އޮތީ ވަރަށް ބިހައިންޑްކޮށް ހަމަ އެޔަށް ނިބެލެ. މަ ހީވަނީ އޭނަ ތަންކެޑަން ކަންނޭނގެ އަހަރެން ކަޑަކޮށް ކޮޅި. ބެރަން ނާގަން ކުދުކޮށް ވަކިވަކިން ތެބަގެނު. މަޖާ ނަގަތާ. ޓްރިސްޓާނާ ކޮށްލައިގެ ބެރަން ނާގަން. މަހެން އެކޯ އިންހިބިޓަ ކެޑަ ކޯލާ ސަސްލު ކަޑަހެން. ފެރަތުމައްތާ. ނޯ އެކޯ އަހަރެ ތެބަ ކެޑަ، ހާ، ފެރަތުމައްތާ، ޔެސް. ހާ، ޔެސް، ޓައިމް ވޭސްޓް ކުރި އަދި ހަދާނެ އެއްޗެއް ނޭނގެ. ވޭޓް، މީ ދަ ޓްރޭ. އެޔާ މަހެނި ހަމަ ބެރަން ނެގެނެ އެތެން ނަމަ ރަނގަޅަށް ވެހެ ކަންނޭނގެ. އެކޯ ސެޓްޓަ ހަމަ އެކެނި ނެގެ ދީ އެ އިންހިބިޓަ. އެކޯ ގްރޭވްސް ހަމަ ބެކް ނިކޯތީ ޕަވާ ފާމް ކެރާ. 1 million Yasuo. ފިނދިޔޯ ޔައްކެނި ބަލި ހެދ. ފިޑި. ފިޑިޔޯ. އެ ސާޅި ކެއިޓްލިން ސްކިން ދީ. ބެޓަލް. ސޭޑް ރޮބޮޓް. އަމޯ، އަމޯ. އެއްކެނި ކެރީ ޕޮޓާ. ކެރީ ޕޮޓާ. އިންވޭޑް ކެރަތާ. ކިއު އެކަނި އޮންނަނެ. އޯކޭ ވެހެ. މަ އައިއެސް އޮންނަހެންނެ. ފްލޭޝް ބާން ވެގެ ފޭސާޅި ވެހެ ކޮންމެ އެއްތައް ވިޔަސް. ވަޑަ ވަޑަ. އާ، ހިނގާ. އޯކޭ. ކެއްޔަ ވޯޑް ކެޑޭ؟ މަކެ ރިވޯޑު. އެ މި އަބަ މިތަން ކެރާން ޝު އިބްރާހިމް މިތަން ދީ. އެމަ. އޯ، ތިބު. އަމު، އަމު. އޯކޭ. ފްލޭޝް ބަން ވެ. ދޭނެ ކޮންމެސް ލޭކެ. ހިނގަ މެހެން ބައި މެހެން. އެދިމާ ގޭތަނަވާ ރަނގަޅަކަށް ނެގަސް. އިންކޮތި. އެރިން އެޔާ މާ ވޯތުވެ ގަށި. މަޖާނެ ޓީޕީ ކެރާ. ހާ، އަސްލު އޭ ދިމާ ގިޔަނެ ތެންނަ. މިޔާ އެނެކެއްތާ ނާގަން ވާކޮޅަނީ. ބޯން ޕްލޭޓް. އާ، ބޯން ޕްލޭޓް. ކިޔާ މުޅި؟ ހުސް އީ ކެރަނީ. އެދަ ވޭވާ ހުސްކޮށް. ވަރަށް ފާސްޓްކޮށް. ހާ، ވަރަށް ފާސްޓްކޮށް. ހާ، ވޯޑަކަށް އޮއްލި ވާ ޓޮޕް ސައިޑް. މަހެނީ، ޑީޕް ވޯޑެއް ކެޑެ. އަމު މުތަ ވޭންޑެ ވާ ޓޮޕް ސައިޑަށް. އިބްރާހިމް ގިޔަށޭ އޭނާ މިޔާ. އަމު މުވަސްތެބެޔާ. އަމު މު ފްލޭޝަކަސް ގެހިންނެ. ހާ، މަ މި ޕުޝް ކޮށްލީ ވޭވާ. ބަލެ. މި ބެ. ޔަސޯ ތެބެވާ. އެބެ އަމު މުވަނަކޮ. މިނި ވެލްކަސް. މިޔޫމެ މެތަނާ ބޮޓްލެން އަސްލު ރީކޯލް ނިކޯ. ބޮޓްލެން އެބެގެއްޔޭ. އޯކޭ، މައި ބޭނި މިޑް. މައި ކަޑަމެ ލަންނަގެ ހެއްކަމަށް ދަނެކަނަ މި އެބެއްކަޑަމެ. Yeah, so ކަންކަމަ ރައްޔޯރި. ހަމަ ލެވެލް 5. ހަމަ ސްކަޓަލް. ފިރި ޕުޝްވެފައިވާ މިކޮ. މަ ބޮޓަށް ގިޔަ ހަވާ. ވެލްކޮސް ނޯ ފްލޭޝް. Wait, what? މަ އިނީ މިޑަށް ވައިނު ފޭމާ ހެޑުވެ. މަރުވެ ހެއްދި. ނައިސް، ނައިސް. އޭ، ފްލޭޝް ކެޑަދީ. ހަމަ މުވަބާތަ އޮޓޯ ކޮއެތެ. ތެޅޭ ކަންނޭނގެ. މަރަޓް ނަގާ ހަސް. މަ ބޭށި މިތަނި އޮވަ ރީކޯލް. މަ މެތި ލެންޓަން ވެއްލަ. ޔަސުއާ ނޯ ފްލޭޝް ވާ. މާތިއަސް ފްލޭޝް ނެވާ. އޭ ކޮންތަން މިޔާ ބައުންސް ވީ ނިބެއި ކެޑާ. An enemy has been slain. ތެބެ ޔާސު. ތެބެ ވާޓޯޕާ. އޯކޭ، މިޔާ ނަގާއޭ ފެއްޓި، ނެވަރ މައިންޑް. ސްކަޓަލް ނަގާއޭ. ސްކަޓަލް ނަގާ. ހާ. ކާ 30 ތަ ބޮއްދީ. މިޔާ ބޯން ޕްލޭޓިން ތެބޮއްވާ. އާދި ވިޔަށި. މަގެ. އޯކޭ، މަރެ. އަދި ވޭންޑިގަތޭ ދީ މަރާފަ. އަމޫމޫ ކޮބާ؟ އެޔާ އެނެކެތި ކްލިއާ ކޮށްފައި އެހެރީ. އިބްރާހިމް މިތަނުން ލެންޓަން ނެހެން. މިޝަން ލިބިގެފައި ދާލްޓި ކެރަ. Has been slain. An enemy has been slain. ޔަސުއޯ ޓީ އަނަ ފްލޭޝް 50 ސެކަންޑްސް ވާ. މަ ފްލޭޝް އެއްވަރައޭ. މަ މެން ނަކޮ. މަލްޓި ނެބާއި ކަމަކީ މިކޮ. އަމޫމޫ ސަބޯ ރެޕްޓާ. އަރަކަނި އަކަންނަ. މި ދިމާ މިޑް ސައިޑް. އަލްޓް ކިތައް ސެކަންޑް؟ 10. 5. މާ އޮބްވިއަސް ނަ. ޖަންގަލް ވަންނަ. އާނި ޖެހޭތަން. މެން ވަށަ. ޓަފު ދީ ޑެމޭޖް. މިތަނު ވެލްކޮސް ފާރެކޭ. މި ބޯ. މާތި އަލްޓި ނެއްވާ. ޕިން ކޮށްލާ އަލްޓި. އެބަޔާ މާމަ. Very missing, bottom missing. Oh, come on. ނިވެ ހެދީ މާރ. ނައިސް. މަމު ގޮސް އާސެ ބަގަ ތިޔަނަ ކްރަކްސް. މަ ޓީޕީ ކޮށްލަން މިޑަށް. ޓީޕީ ކެރަނީވާ. ފަސްޓް ޓަރެޓް ނާގަތޭ ދީޓު. މޫ މަލްޓޮން، މޫ ފްލޭޝް ނޮން، މޫ ތެބެތަކަޑަ. ބޮޓަސް ތެބެތަކަޑަ. ބޮޓް ލޭން. މާރާ ލެވެލް 11 ހޯދަތިކޮ. މިއޮރިކް މަރެޓް ބަފް ނާރު. ޔަސޫ މިސިން ވާ. މިދަތަ މި ވޯޑް. ދެން ވޯޑް ނިކަރ. އަމޫމު ވީތާން އިނގޭ. ނޭގެ. ނޫން ނާ މާ ޑީޕް. އިބްރާހިމް ވެސް މަރާވީ ދިޔަ ކޯޓު ވޭހެން މީކޮ. އަސްލު ބޮޓާއި ޓޮޕާއި. އަފިރިން ވަރަށް އަހެޑުކޮށް ވާ އަސްލު ތިބީ. އާ، ދެ ޝަޓްޑައުން މިކޯ އެ ލިބެނީ. ދެ ޝަޓްޑައުން، ތިން ކިލް، ތިނެތި އެ ލިބެނެ ކެރެޓް. ނާތި އަދި ހެރާޑަސް ދެމު. ޑްރެގަން ނަ ވޭނެ މިކޯ ފަހަރަކީ. ވޯޑް ކެރަތާ އަދި ނޮންދީ. ކޮންކެޓަކަށް މިއާ ޖަހާބެ. ގަޑު، ގަޑު، ހަސަން މެ، ނޫން. މަގާ އިގްނައިޓް ކޮށްލީ. މާތިނަ. އެޔެ ދެ ސްމައިޓް އެކެޑެއި. އެ، އަރަ، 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 އެރިއެތެންނާ. ނޫން، މޭނި ވޭރެން. ވެއި. ވޭން އަރަގަ އެކަމަކީ. ވަރަށް ބޮޑަކަށް އަހެޑުކޮށް އޮވެއްތަ މިހާ މަ ތްރޯ މި ކަރަނީ. ދެ ސްމައިޓަސް އެދަ ކެޑެޔޭ. ވޭން ހެދިއެއްތަ ދެނަކަ؟ ވަޓް؟ ވޭން އައި ހެޔޮކޮށް ކޮޅަމުން. ނަވެން ހެރާޑަސް ބޭކާ. އެއާ ޕްލާންޓް ކޮށްލީ އެއްތެން ނާހިލް. ސްޕޯން ވީ ހެލާކަ. ސަމްބަންނަތި ބޮޑަށް ޓީޕީ މިތާ މީގަ ހިސާބަށް. ކެރާބީ. ހާ، މެ އޯކޭ، މި ކެރަނީ. ބަލެ. މަޑަ، މަޑަ، މަޑަ. މަ ހަރަ ހަމަ ވޭތިކޯ. އެވެރިޔާ މަގާ އަރަގަތާއޭ. ނު މިތެ މަޑަ ކެރާނައި. ކައިޓް ވެހަންނު. ކޮނެގެ ހެނީ ޓަރެޓާ. ޔަސޫ މިސިން ވާޔާ ބަލާ ހައްތި. މި ކިއުއެސްއެސް ނާގަވާ. ބަލަ. ވޭ. މަ ކޯޓު ވޭ. މާތިނަ ޑަބް. އަސޯތަނަކަ ފްލޭޝް ކަރޭ. މިތަ އޯޓް ފޮޖާ ވެކު. ނާ، މެނަ މެގަ ފޯމް ލިބެން. ޔޯރިކް ކޮންތަ؟ އޭކެ ބެނާނީވީ. ޖަސޯ ބޮޓް ލޭން ޕުޝް ކަރަ. އަވެން. ބޭރަށް ނަގަނީ ކަން. ބެކް އެޑޭ ވެލްކޯޒް. މި ޑްރެގަން ނަތާ. މިތާ. މިތާ ނު ކޭޓްލިން. ކޭޓްލިން އެބަ، އެބަ، އެބަ. ބޮޓް ލޭން އަދި. އަހަރެން ނަނަ ވަންނަ ވީރު، ވަންނަ ވީރު. މަޑަ، މަޑަ، މަތަން ބެކް ކޮށްލަ، މަމެން ބެކް ކޮށްލަ. ޔޯރިކް ނެއްވާ ޓީޕީ. މިތަނި ތެބި ހިންމާ. އެއްކަލަ ޖީޕީ ކޮޅުނެ ލޭކަ ޔޯރިކްގެ ކޮޅުނެ ވަލަ. އޯ، ވެލްކުސް ވެދަގަން މިތަނަށް. އޭރިން ވިޝަން އެއްކޮށް ނަގާފައި ތެ ހިށީތެ ތަނި. އާ، ދޫކޮށްލަނީ، އާ. މަކަ ހީނި އާފިރިންނަށް ކަމަށް ވޭ ތިހެން. އާ، ދޫކޮށްލަ، ދޫކޮށްލަ، އިބްރާހިމް. ބާޝް، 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 ބާޝް. އާ، ޔޯރިކް ޓީޕީއަކަސް ނެ ދިގްނާސް ތެ ބޮތެ ތަނި. މަ އަސްލު ވީ ވަކަ ބެރަން. މިބަ ޔަސުއޯ. މިނި ޔަސުއޯ، މިނި ޔަސު. އެ ވަރަށް ބިހައިންޑް ކޮށްދީ ވޭންޑަނީ. މި ނާ، ތި ކަޑަ ފިރިން ބެރަން. އާ، މިނު، ހާ، މިނު، މިނު، މިނު. އޯކޭ، މިކޮ ބެރެން ހަދާ، ބެރެން، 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 ބެރެން. ބެރެން ހަދާ، މި އެނަމީ. ޓައިޕް ކޮށްފަ ބެރެން ޕުޝް ކަރާކަށް ޔޯރެކް. ހާ، އީސް ބެކް ކެރެނި ޕުޝް. ހާ، ހާ، ހަދާ، ހަދާ، ތެ، ހަދާ، ހަދާ، ހަދާ. އޯކޭ، ދަ ހުއްޓަސްލި. އަސްލު މަހެނެ ޔާ ޕުޝް ކެޑޭތެ ނަމަ ރަނގަޅަށް ކަންނޭގެ ދީ. އޯކޭ، ޔާ، ހާ، ރަނގަޅާ، ޔާ، އޭގެ. ދެން ގްރޫޕް ވެވޭ. ހަމަ ވޭން ޕްރޮޓެކްޓް ކަރ އެކަލިކި މޮޅު އެހެން މިޔާ. ހަމަ އެޔަށް ބަލާން ޖެހޭނެ. އަސްލު ޔޯރިކް ސްޕްލިޓް ކެރާވީ ބޮޓުނޭ މިކޯ. މަ ޑަބްލިއު އެނަކަތި ވެސް. ޓައިޕް ކޮށްފައި ބަނަ. ޔޯރިކް ކަސް މިޑުން ނެނެ. އަސްލު އެ ގެއެއްތެން. އޯކޭ ކަންނޭގެ ދީ. މެސެޖް ކަރާ ހިނގަވާފަނާކީ ނާހި ޑަބްލިއު އެއްކަމަށް ޕުޝް. އޮންނަށި އެ މައްސަލައަކީ. އަސްލު އެހެކާ ބޮޓުން ގޭމެއް. މާތި ނެތޭ ބެރަން ބަފް. ބެނަލެ ޔޯރިކް އެކަ، ޔޯރިކް ގޯ ބޮޓް. ކޮވެރި ފައިވް މެން ޖައްސަނީ ވާމެ. އަމުމު ކޮމިސާ ކޮންނަ. އަމު ވާހެނި މެހެނަސް ބެ. މިޔާ ޕުޝްކޮށްފޭ ބާށި، ޕުޝްކޮށްފޭ ބާށި މި ވޭވާ. އެނުފެ ޔޯރިކަ އުދަގޫއޭހެ. ދެތަވި ވޯޑް. ހާ، އޭނި، އޭނި، އޭނި. ހަމަ އޭނި ބޮޓާ. ބަލަގަން ވާ ފޯސް އެންގޭޖް ކޮށްލާ. ހާ، ކެވެރި ބޮޓޭ. އަމުމު ތެބެހިވާ، އަމުމު މިފަޅެ ތެބެހިވާ. އޯކޭ. އޯކޭ، އޯކޭ، ވަރު. އަހަރެން އަދިވެސް ޕުޝް ނޫން، ނޫން، އަދި މަޑަކަރ، އަދި މަޑަކަރ، އަދި މަޑަކަރ. ޔޯރިކަށް ނެގޭ ބޮޓް ލޭން. އަދިވެސް ބަރަން ބަފް ދަ ބޮތި އަހަރެން. ހާ، އޮންނަށިއޭ. ހަމަ އަމޫމޫއަށް ބަލާށި، ހަމަ އަމޫމޫއަށް ބަލާށި. އޯކޭ، އޭގެ ވިންޑް ވޯލް އޭގެ. އޯކޭ، އަމޫމޫ ވެސް އޮތީ އެތަނި. އޯކޭ، ޔޯރިކް ބެކް ކަރަނީ. ދެން އަހަރެން ބެކް ކޮށްލާ ހިނގާ. ޑްރޭގް. ހިނގައިލަ ބީ އޭނަ ވެލްކޯސް މެ ވަންނެ އިބްރާހިމް ޖަންގަލް އޭނަ ބޮޓް ލޭން އެކެން ޓްރައި ޕުޝް ދިމާ ހިނގައިލަ ދިމާ ދެވަރި ޖަންގަލް މަ. ވެއިންނަކަ ބެން ރެޑް ބަފް ނާގަ ޑްރެގަން އެކަނަ. އޯކޭ، އެވެރިން އާރްޓީއެސް އެބަގަވާ. ވެއިން އެބަ، ވެއިން ތެބެ، ވެއިން ތެބެ. ވެއިނަކު، ވެއިނަކު. އޯ، ނޯ، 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 ނޯ. އޯކޭ، ނައިސް، ނައިސް. ވަރަށް ސަޅި. މަ މަރަވެފި. ދެ މަ އެންޑް ވެކަން. މަލްޓިވިގަ ކިލް. 14 ސްލޯ އަކޭ ދީ. މަ ވާހަކަ ސުއްސެވެ. ޔޯރިކޭކޭ ބެނަ ޓޭންކު ކޮށްލާކަން. އޯކޭ، ޔާ، ވަރަށް، ނާހިލް އެބެ، ނާހިލް އެބެ ޑްރެގަން ނަގާ، ނާހިލް އެބެ ޑްރެގަން ނަގާ. އަމޫމޫ ތެބެ އެތަނާ. ނަގާ، ނަގާ، ނަގާ. މާތި ޓީޕީއެސް ދެ ބޯތެ. ކޮބާ؟ މަ ބެކްކަރާން ވީދީ. ޓޮޕް ލޭނަށް ދެން ވޭންޑޭވީ ހަމަ ޔޯރިކް ބޮޓަށް ފެނޑުވަފެ ޓީޕީ ތެ ބޮންނި. ހަމަ ޓޮޕުން އެއްވީ މިކޮ. ހައިޕް ކޮށް ބަނޑަލާ ހަރަ. ޔޯރިކް ޗޭސް ކަރަމުން އެބަގަތާ. ވޭޓް، ވިޔަ ނަގަ، ވިޔަ ނަގަ. އޭ މަރާއިގަ ޝިޓް. ވިޔަ ނަގޭށި. ބެކް ކެރާކަންނީގެ ދީ ޖެހޭނެ. ބެކެރ، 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 މަ އެކެނި ނިވެހެވާ. މަ ވެން ހިނގަ. މަ ވެން ހިނގަ. ވެއިން، ވެއިން. މަޑަ ހަސަމެ، ކެއާފުލް، މަ ވެން. ތެބޭ ވާ، ޔަސޫ ތެބޭ ވާ. ކޮންތާ، ކޮންތާ؟ ބެއްކަން ނޭގެ. އޯ، އެބެ. ޝިޓް. ވަރަށް ކަޑައޭ. މި އަނެކަ މި. މިތަނި ވޯޑެއް ތެބެ ހިމާ. އޭނަ ޔޯރިކް ތެބެ އޭނަގެ ތިކަރާ. އޭގެ ބަނޑަ ޕުޝް ކަރާ ގަފިރި މި އަނަގާ ބައި. ބައި ނާހެ. އެ ޖެހޭ ބެކް ކަރ، އެ ޖެހޭ ބެކް ކަރ. ތިޔަ މާ ކާރެ ހަތަން ބާޓް ކަރާ. އަހަންނަ ބޮޓުން ގިޔަ ނުކުތަ. ޖަނަކާ އަސްލު މި އެވަރެން ހީކެރި އަހަރެން ރީކޯލް ކެރި ކަމަށް ކެއިޓްލިން އަސާސް މަ ފޭސް ޗެކް ކެރި. ޔަސޫ ވޭން ނެގި ތަން ކެޑާދީ މަ ވޯޑް ވީ މިތަނިއޭ. އެތަނުން އަސްލު މި ދެނަކަ ވެނަމް މިހާ ވެއިންނަ ސަލާމަ ވެވެ. ޔަސޫ ވިން ވޯ ޖަހާފަ ހިއްލެ ހެކު މަ ޑަބްލިއު ނިޔެ ރަވަ ޑަބްލިއު ތެބަ ކެރިން އެތަނުން. އޭ ފްލޭޝް ކެޑެއްޔޭ އަދި ބޭސިކް އެޓޭކަށް ކެރާ. ކިއުއަށް ކެރާ ކަންނޭ. މިނި ވެލްކަސް މަ. އޮތެބެ، ބަލަ. ތަ، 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 ތަ. އޮރިކަނި މިޑުން ވާ. މިތަ މަޑަ ކަރ، މިތަ ހޯލްޑް ކަރ، މިތަ، މިތަ. މަޑަ، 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 މަގެ އެޗްޕީ ހޯދާ. ވިންޑް ވޯލް އެބަގަ. އަމޫމު އަލްޓިއަށް ބަލާ ހަތި. މިޑުން ތެބެ ތަޅަތަ. މި ހަމަ ފޯކަސް. ހަމަ މިއާ ފޯކަސް ގެ. އާތެބެ މާ ޑްރެގަން ނާގަ. ހަމަ ތަން ސީޑް ކަރާ. އޯކޭ، ދެން ޓޮޕަށް ހިނގައި ބެ. އެ އަލްޓި ޖަހާގަންދީ އޭނަ. ބައި، ބައި، ބައި ޓޮޕަށް، ބައި ޓޮޕަށް. ބައި ޓޮޕަށް. ވޭޓް، އޭނަ، ނޯ، ނޯ، މަޑަ، މަޑަ، މަޑަ. މައިނީ ޓޮޕަށް މިތަނި ތެބޮ ވޭވަކަސް. ވެއިން ލޯވިއްޔާ. ހަސަން ބެ ރީކޯ ކޮށްލަވާ ވެއިން ނަސް. ވެއިން ނެތި ބޮޓަށް. މިކޮ، ބޮޓޭ މިޑޭ ގޮއްސޭނީ އެހިށި. އެހެން މި ހަމަ ޓޮޕަށް ރޮޓޭޓް ކޮށްލީ އެއްތެންނަ. ބެރަން ބަފް ހުސްވެގަވާ. ނަހެ މަރެނި ވެތި، މަރެނި. މަ ވަރާ މީނެ ހަސަން ބެ ވާ. ނޯ، ނޯ، ހިނގާ ބެކް ކޮށްލާ. މިކޮ އެންމެ ބެކް ކޮށްލި. އަފިރިން ހަމަ އެއްވީ ޓޮޕުން ވާ. ޓައިޕް ކަބަޑަލާ. އެ އަލްޓި ޖެހި. އަމު އަލްޓި ޖެހި. އަމު ޖެހި. މަ ހީވަނީ ޖެހި. ޔޯރިކް ގުޑަނި ލީފޭނު. ހަމަ މިތަނި ތިބޭށި. އެ ބޮޓް ލޭން އެބަ ޕުޝް ދެވަވޭނީ. ފަހަތުން ބެހޭ ވާ މިތަނެ ވިޝަން ނެތެ ވޯޑަކަށް. ޓެންޝަން އާވިދެ ރޯޑް ކްލިއާ ކަރަން. ކިއުއެސްއެސް ދެ ބޮމާތެ އާތި. އެއްބެ މީހުން، އެއްބެ މީހުން މިޑަ މަޑަކޮށްލާ، ޔޫގެ ދެވަރި މިޑަ މަޑަކޮށްލާ. އަޅަނިއްޔާ. ނޯ، ނޯ، މިއޮތީ ލެންޓަން. އާ، އޯކޭ، އޯކޭ. މަރަ އޭޝީ. އޯކޭ، މަރަ އޭޝީ. ބައި، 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 މިޑަ ބައި. މަ ބޭނުން ވާ ހަސަން ބޭ އަމަން ކުރަން. ދެން ދުވާ ކޮށްލެ ކޮށްލެ މަޑަ ކޮށްލެ ދެވަރިން ބޭސް އޯކޭ ބޭސް. އާ، ބެކްކޮށްލާ ޓީޕީ ކަރަން. އެމްއޭ އެނޭ ތާދީ، ޝިޓް. އޯކޭ، މަ ޓީޕީ ކެރަނީ. ކަމަރާ، ކަމަރާ. މޭ ހެދީ. އޭ ދެން މަނެތިތަ ހުށޭ ކަމަށްތަ ކަޑަ. އާ؟ އާ، އޯކޭ. އޮޓޯ ކެރިމެ އެސެނަ މި އެލްޑަރ ޑްރޭކް. ސްޕޯން ވޭހެން ނިޔާ އެލްޑަރ ބޭރި. ސްޕޯން ވޭ އެލްޑަރ. އަސްލު ޔޯރިކް އަމިއްލަ އެއްކޮށް އެއްތަން ނާދެނަކަ. އަހަތޭ އެ ޔާ ވޯޑަކަށް ގެއްލިފަ ހެށި. މިކޮ، މިކޮ ވަރަށް ރެޑީ އަރާ ހަވާމު. ދާރެން އަސްޕޯން ވީހަލާކަށް ނަގާކަން ނޭނގެ ތިބީ. އާ. ނަގާ ހޮޔާ. ހަސަން ބޭ ޓީޕީއެސް އާ. ޔޯރިކް ތެބެނު، ޔޯރިކް އެކި ހުއްޓުވާ ބޭންޑް ހެލެވަލަ. މާސް މީނަ އަރަ ފާސްޓް. ހަމަ އުދަގޫ ޖައްސަ ޖައްސަ މަޑަކޮށްލޭ އިބްރާހިމް. ބަލަގަ، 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 މާ، މާ، އޯކޭ، މާ، އަމު މާ. މުއަލްޓި އެބަގަ، އަމު މުއަލްޓި އެބަގަ، ހާ. ނައިސް، ނައިސް. ޔަސުއޯ ފެހެ ވާޔާ ހަދާ. އޯކޭ ނެ. ޔަސުއޯ ޓޮޕް. ކޮބާ ހަދާ ބިޔާ؟ އާ، މަޑަ، މަޑަ، މަޑަ. އާ، ހަދާ. ބޭން ފައްޓަގަ ބޭރަ، ވާ ބޭރަ ނުކު. ބޭރަ ނުކު. މެތި، މެތި. ނެވަރ މައިންޑް. ކިރިޔާ. ވެއިޓް، އަމިއްލަ. މެ، މެ. އޯކޭ، ބާވަ، ބާވަ، ބާވަ. ހެއްޓަ ކާނި ހިޔަ. މިކޯ އެނެއްކަލޭސް ތޭ މަނީލާ އެވާތޭ. ހާ، ޕޯކް ކޮށްލަ، ޕޯކް. ހަސަންބެ ކިޅަކުން ތޭނަ މީހަކާ މަރައިފި. ނޭނގެ ބަލަ އެއްކި މިއެއްތަ. ހޭ، އޭނަ މިހާ ގާއެރި. ދެ މަނިލާ ތެ މުޅު އެއްތަ ނިހަދަ. ޔަސޯ، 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 ނަސޯ. ޔަސޯ ޖީއެ ގެއްލިގަވާ. ވޭން މަރަވީ ކިހަނަކަ؟ އެޔަ ގާއެ ވެރިން އެންމެން އެރި. އޭނެ ބެރަން ނަކުން ކަންނެ އަހެންނަށް މި ފައިނަލް ޕުޝްއަށް ޖެއްސޭނެ. ތިން މީހުން ނާގަންނަސް އަހެންނަށް މީގެ ނެނެގަތި މީވެގަންނު. ވަރަށް އެތޭ އެވެރިންނަށް ކްލިއާ ތަބަވެ އެދީ. ތަމެ، އަމެނު. ދޭ މާ ވަހަ ސްޕޯން ވޭނީ ޓޮޕް އެއްތާ ދީ. ސެތެ ވޯޑަ ހިށި ކަންނޭ ބްރަހްމާ ހިޔަނިވާ. މިނު، މިނު. އޭ ޓޮޕް އެއްތާ ދީ. އޯކޭ. ޓޮޕް އެއްތާ ދީ. އުދަގޫ، އުދަގޫ. ދެ ވެލްކޮށްދޭ ކެއިޓްލިން އެޔަސް ވަރަށް އުދަގޫވާ އަސްލު. ބަލަ، ބަލަ، ނާ. ޓޮޕް އެއްތާ ނަގާނީ ވި. ބަލަ، ޔޯރިކް ހަމަ ޑައިވް ކޮށްދޭ. ހަސަން ބެވެލް ކޮށްދެނަކަށް ނިޔަރެ. ކަމާޑަ ދޮންބެ ކިޅިޖަހާ. ދެން ގޭމް އާނީ. ޔަސޯތަ މެ، ޔަސޯ. އަސް، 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 އަސް. ނައިސް. ނައިސް. އަނެއް ހައުދަހައި ހޯލްޑް ކޮށްލިޔާ އެދޭ. އެއާއި ޝޮޓް ކޯލްސްތައް ވަރަށް ސަޅި ހޮދިޔަ ގެއި. އާލީކޮށް ކަޑަކޮށް ކޮޅެނެ. އާލީކޮށް އަހަރެން ވަރަށް މިސްޓޭކު ތެބަ ހެދީމަ. ޝަޓްޑައުން ތައްތެރަ ހެދީ. މެހެނި އެ އެނިތިން އެޓް ނައިޓް އާލީކޮށް ނިންމޭ ހެއްކަން ނީގެ ގޭމަށް. ކަންކާ. ހާ، އެއޮތީ ވަރަށް ބިހައިންޑްކޮށް އަސްލު. 19 8 ޑެމޭޖް. އައު ސްޓާޓިން ކެތެ. ހަސަން ލައިވް ޕިކް ކޮށްދެނީ. އަޑަކަރ ބަލާތި. އޯކޭ. ޑަޔާނާ ޕިކް ކޮށްދޭ. Why not? My scissors don't bite. ޑަޔާނާ ޕިކް ކެރަތާ ވަރަށް ވީކް ދިޔަ މި ދުވަސް ކެޑާއި. ނުކާ އަވަ ކޮށްލަމީ ވަރަށް ޕިކް އަޕް ބަލަފެ މަހިން އެވެރިން ފެރަތުމަ ދެ ޕިކު. ބޭން ކެޑައި ކަޒިކްސް. ކަންކާ ކޮޅުނަވީ. މަލްޒަހާ. ވަރަށް ފޫހި މި އެކޮޅަށް. އެކޯ ކަހަލަ މީހަސް ތަޅަގަ. އެކޯ އަށަސް ނިވެއްޔޭ. އަސްލު އެޔަ އާލީކޮށް ވޭވާމާ އެނެކެތި ޕުޝް ކެރާ ހެދި ފާމް ނިލިބެނަ ފޭ ވަރަށް އުދަގޫވޭ އެކޯމެންނަށް. އާލީ ފާމް. ހަތެ ބެމާ. މި ގޭމަށް އިބްރާހިމް މަލްޓި ޖަހާކޮ ހަމަ އިވޭނެ ފޭސް ދަ ވިންޑޯ. ބޭނުމީ ޑޯޖް ކަރަ. އެހެންވެ. ބޮޓްލޭން މަގެދެގެ ޗެމްޕިއަންސް ކައުންޓަރ ގާ ވެދެވެރެ. ހެވެރި އެ ފެރަތުމަ ޕިކް ކެޑައި. މަލަހުން މަ ފެރަތުމަ ކަޑަ. ހެވެރި. ކަޑަ. ކޮން ރޭންކެއް އެވެރި؟ ލެވެލް 7 ޖަނާ ދީ. އަސްލު ވަރަށް އެނޮއިން ޓީމަށް ދީ އޮތީ ފާޑަކަށް. ޑަވަން މީހާ ޑައިމަންޑް. މި ޑަވަން މީހާ. އޭޑީސީ އެ ޕްރީމޭޑް. ނައިސް. ވަލޭ އިންސްޓަގްރާމް ޕޭޖަށް ވާ ސެކްސް ޓޮއިސް އެމްވީ އޯކޭ. އެ ކަޓް ޓެކްސްޓްގަ ފެންނަ ސިންގަލް މޯމް އެއްތަ ޓޮއިސް އެވެއިލަބަލް. ތެކަހަލަ އެތަތި ވަރަށް ގިނަވެގެން ހިނގަނީ މި ދުވަސް ކެޑާ މި ކެޑާ. އަދި އަވަ އިބްރާހިމަ ކުރިން ދާކި ތެވަ ދެއްކިން ދީ އެނަ ކަހަލަ ޕޭޖުތައް، މޯލްޑިވިއަން ޕޭޖުތައް އިންސްޓަގްރާމަށް އެލްޖީބީޓީ ސަޕޯޓް ކަރާ އެއްތަތި. ތިޔަ. މާ ވޯކެ ތެ އެނެކަތި. ކޮންތަ؟ ތެ ވިއްކާ ވިކުން. ހާ، އެއީ އޯކޭ. މައްސަލަ ނެވި. އެ ވިއްކާނެ ވަރަކަށް ވިއްކާ. ދެން އޮވެއްތާ އެ މައްސަލަ ދީ. އަސްލު އެނގޭ އޭނަ ސަޕޯޓް ކަރާ އެޝަސް ނިވޭޝި އަދި. ޝޭމްލެސް އިންނެ ފަސްޓް ސީޒަން އިދި. ލިއްޕާ އެނގޭށި އޭނަ ދެން ހިންނަށި ކެއްޔާ. އިޔަން، އިޔަން ނީ. އިޔަން. ހާ، އެ އެނގޭށި ދީ، އެ ކަހަލަ މީހަކާ ކަން. އެ ވޭނާރުވަފެ، އެ ވަރަށް މަޖާކޮށް އަވަ. So, it's like you do it in the އާތުން ދައްކާނެ ދީ ކުދު ބަލާލަފި. އިނގިލާން ކޮއްޕާށި. އަސްލު ކިޔަން މި މީހުން ގެއީ. ވާ ޕޮއިންޓަކީ އެ. ނެޗުރަލް ޖެނެޓިކް އެއްތަވެ. އެމީހާ އޭނަ ބޯން ވޭ ކަލަސް ހިންނަލެ. އެކަން ކި ތިބެތާ ހަމަ، ލައިކް، ވަރަށް ވެގަން ތިބޭ މީހުން ދީ. ހަމައެކަނި އެޓެންޝަން ހޯދާ. ހާ. އޭގެ މީހަކާ އަސްލު އަނެއްހެން މަލާމަތް ކުރާރަސް ނިވޭ އަނެއްހެން. We don't know the genetic ކަމަށް ނޫން ކަމަށް. އެއާ އެކަޑަސް ފިކްސް އަދި މީހަކާގެ އަމިއްލަ ސްޓްރެންތަށް ދީ އޮންނަނީ. ދެނެކަ ޔާސު ވަރަށް ލޯ ލެވެލް މީހެއް ދީ. ނޫން، އެސް ޑައިމަންޑް. އޭޓެ މާ އުދަގޫ ކަހަލަ ލެހަކަ މިޔަކޮޅަށް ނެހިނގަނީ. މިޔަ ހިނގަނީ ވޭވާ ކޮންޓްރޯލް ކެރާ. މިކަހަލަ މީހުން މަދި މާ އުދަގޫ މަހިތަ. މިޔަ ހަމަ އުދަގޫ އެނަ މީހާއްޓެ. އޭނަ ކެނެ ޕޯޕޯ. ނެތޭ ދީ އޭނަ ތަނެއް ޕްރިޔޯއަކަސް މަމިއެނި އޭނަ ޓޮޕް ކްރެބަށް. ބޮޓަށް ރެންކާ ވޭނަ. އޯކޭ، މަ މިއެނި ޓޮޕަށް. އޯ، ޓޮޕަށް އެ. މަ މިއެނި، މަ މިއެނި، މަ މިއެނި، ބަލި، ބަލި. އިބްރާހިމް، އިބްރާހިމް. ރެންގާ އެބަ ގަވާއިނަތާ. ބޮޓް ކްރެބާ އެބަ، ބޮޓް ކްރެބާ، ބޮޓް ކްރެބާ. މަމިޔާ ހަމަ އެ، އެނި މިޑުން ލާފެ ވަރަށް ލޯކޯ އޮތީ. ދަދަ ފުދޭވަރަކަށް މުށި. އެމަތި. މިއެނި، މިއެނި، މިއެނި. މާނަން އިރަކަށް. އޯކޭ، އޯކޭ. މަނާ ތިބި ކަޑަގެ. އެވެރިން ހަމަ ގަސްތުގައި އާ ޔުލޫ ކޮށްލީ. ބަލަ ޔަސޫ، އިބްރާހިމް، އިބްރާހިމް، ޔަސޫ، އިބްރާހިމް. An enemy has been slain. ޔޯތި ނިބަލޭ ދީ. އާތި ޝޮޕްޕަ. އިގްނައިޓް އޭ ކެޑޭ. ހަމަ ހިނގަފައި ޔާސް އީ އޮޕޯ. An enemy has been slain. ލާލްޓި ކިތައް ސެކަންޑު ލިބެނެ؟ އެއާ ހާފް އާރ ހެމިވޭވާ އިން ލިބެނެ. ހާ، މި ބަލި ބަން. މާ ގްރޭޑް ކެރި. މައި ޓަވާސްލޯ ގަންނަވެގަން. މަ ޓީޕީ ކަރަނީ. އިބްރާހިމް ރަން ގާވެދާ ގަންދެ ވާ މަ ޖަންގަލް. ބޮޓުން ތިބެ ތަޅެ. ލޫޝިއަން ދެން ހާ ބެކްކޮށްލީ އެއްތަންނާ ޔާ. ތުއިނިވެ. މޭ ބޯ. ބަލަ. ހަތިރާ. ބައި ޑްރެގަން. ޑްރެގަން ނަގާ. ނާމިލް އަބިލް އޭނަ ބަލި އޮތީ ޕުޝް ވެފައި. މާޅިތަ ބަލި ވެވާ. އަޑަ މަމޭނެ ނާ. އަސްލު އާފިރު އޭނަ ފަޅިއަށް ތިބިވެލެ ތެ އަތި ޖެހި. ބެޓެ ދާޓި މާ ދުރަށް ތިބިވެލެ ނިކަރެ. ކޭނެކަ ޕެންތިއޮން މަރަވެނީ. ވޯވިކް ކައިރިގަ. އޭ، ޔަސޯ މިސިން ވާ. މި މިސިން. މި ހާފު. ނޯ. މަ، ނާހެ، މަ ފެނެނީ ޓޮޕަށް ނިޔެއްވާ. ބޮޓަ މާ ރަނގަޅަށް ކަންނޭނގެ ކޭމްޕް ކެޑަފަހެ. ޔަސުއޯ މިސިން ވާ. ވެއިޓް، ބޮޓަށް ކަންނޭނގެ. މިޑަ. ވަޓޭ އަކިޔަ ވިޖާނާ ޓާގެޓް ކެޑެއީ. އެވަނަ ޖަންގަލްތަ. ޕެންތިއަން ނޫންތަ ހަދަނީ. ޖަނާ، ޖަނާ މެހެން ނުކުން. ހިނގާ، ހިނގާ، ހިނގާ. ބަލަ، ބަލަ. ވެއިޓް. އިބްރާހިމް ރެންގަސް ތެބެ ވާ ފަހަތު. އިބްރާހިމް. ރެންގަ އަލްޓި ނިޔޮންނެ ހެވާ. ރެންގަ އަލްޓި ނިޔޮންނެ ހެ. އޭ، ޓައިމް ވޭސްޓް އެ ކެރާނެ. ރެންގަ އަލްޓި ނިޔޮންނެ ހެ. ޖަނާ އަލްޓި ޖެހިވާ. މީ އިބްރާހިމް ރެންގަ ބްލޫ ބަފަ ކޭމްޕް ކެރާށި. އޮއި. ޔަސުއޯ މިސިން، ޔަސުއޯ މި ކަޑަ މޫވް ކަޑަ. އޮ ޔަސުއޯ. ބަލަ ޖަނާ މި ބޭޓާ. އޭނަ މިހިނގާ މިޑާ. އާފިރި މި ފަޅި އެތި، މި ފަޅި އެތި. އެޔަ އެނގޭ ހެ، ވޯޑް އޮފް ތެބިން އިންތާ. ބޭންޑް ކަމަށް. ކަނޑަ ވެދިޔަ ވަރެއް ތިބޭ ނަގާ. އަދި މިސްފޯޗޫން ނަދީ. އާދެ، އާދެ، ދިވި ފެތޭ ފްލޭޝް ނުންނަ. ކަވެންނަ ޑައިވް ވެވޭ ހެން ނުން އިބްރާ. އޯ، ނައިސް. ޑައިވް. މަ ހިނގީ ވޭވާ ޕުޝް ކަރާ، ވޭވާ ޕުޝް ކޮށްގަ މާ ރަނގަޅަވެ. ދެނަކަ އެތެ އޮންނަ ޖެހޭނު. އޯލްރެޑީ ވެދަގަ މެހެން ވަރަ. މިޔަ ކޮޅަށް ނެލޭ. What the hell? މި ޔަސު. އެކަޑަ ވަންނަ. Wait, why? What? މާސް މިނި، މާސް މިނި، މާސް މިނި، މާސް މިނި. Why? އެޔަ ފްލޭޝް ކޮށްލި. މަރަ، މަރަ، މަރަ. Panties on. އޯކޭ، އެސް މަރަ. މަރަ ބޯތަ. މަނަ ހީނެ ޕެންތޭން މި ކޮމާ އޯވާކޮށް ރޯމް ކެރަނީ ހެ. އޭ ދެ ލެވެލް ބިހައިންޑް. އިބްރާހިމް ދެ އެކްސްޗޭންޖް ކޮށްލާވޭ ނޯ ޓޮޕާ. ޔޫ ވެން ޓޮޕަށް ނު ހެރަލްޑް މި ޕެންތިއަން ލާކަށް ވަރަށް އުނދަގޫ ހެރަލްޑް ތަޅާ. އަޅުވެ. ކަވަރ ކޮށްދޭ. ތެބެ ޔާސު ޓޮޕް ސައިޑް. އޯކޭ، ބާއި، ބާއި. ތެބެ ޓޮޕާ ދިމާ. މި ފްލޭޝް ނައްވެލެ މިއަގާ އަތަށް އަރުވަލާވެ. ތެބެ، ތެބެ. އަސްލު ބެކް ކޮށްލީ އެތެން ނާވަ ތެބެ ބެނިން ނީ ތެބެއްޔޯ. ތެދަ ނިހިނގޭ. މިއޮތީ އެކަނި، މިއޮތީ އެކަނި، މިއޮތީ އެކަނި. ޖަނާ ތެބޮންނީ، ނޫނީ. ޖަނާ މިއޮތީ މިތެއީ، މަރަވެ. ބޮމިޔާ. ޑްރެގަން ނައްޕެ. އެނި ރެންގާ އެހެންމިކޮ. ރެންގާ އަޑި ނީން. އޯކޭ، ރެންގާ އަޑި. މަ ޓީޕީ ތެބަ ޑްރެގަން ހެދޭ ހެ ބޭނުން ފެ. އެއްޗެ ދީ ޓީޕީ ކެރާ ބޮޓެ ތެބޯ. އެ ބެކް ކެރާނެ. އޭ ހިފާ އުދަގޫ އަންހެނަށް މައިވެނެ. ސްޕައިޓް ނެތި އާ ފަށާނެ. އާ، ފައްޓަފެ. ކުށިނު ޓޮޕާ. ޔާ، މަގ. ތެ ޕްލާންޓާ ޖަހާ. But 2 seconds, 2 seconds. ޗެސް ކެރާ ސާޓު ކޮށްލާ ހެލެ. އޭ ލޫޝަން ނެތް ހެދީ ހަމަ އެޔާ އެހެން އެވި. ނޫން ބެކްކަރ. އޭ ހަމަ ލޫޝަން ނެތް ހެދީ އެޔާ އެހެން އެވި. އެ ލޫޝަން ނަމް ނިތަޅާށޭ ވީ އަސްލު. އެވެރިން އެންގޭޖް ކެޑެއިނީ، އެވެރިން އެންގޭޖް ކެޑެއި. ނުން، މިތަނު ރެންގާ އާފިރިން ތެޅި. ޑްރޭކް ނާގަން. ޔަސު އާޓި ނިހިންނަ، ވާ ރެންގާ އާޓިއަކަސް ނިހިންނަ. ޔަސު ރެންގާ ދެވެންނަ ސާޓި ކެރި މަގަ. Your team has destroyed a turret. އެޔާ ހެޑުވޭ ހެން މިކޯ ވަރަށް. މާ ހީވޭ. ޔަސު ހެޑުވޭ. ލޫޝިއަން މިތަޅައި ދީ އަހިންނާ ކަލި. ބަލަ، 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 ބަލަ. އޯ، ޕޭންޓް. މެރެ، މެރެ، މެރެ. އޯ، އޯކޭ. މެރެ. މެރެ. ކޮރެން ގާމިތެ. މަޓަ މަލި. ބެރެން ނިޔަތާ. އެމްއެފްއެސް މަރާފަ. ރެސްޕޮންޑް ވެ. އޯ ޔާ، އެފެންޓިއަ މި ހަދަނީ ކޮންތަ؟ ސަމް އާޓިސްޓް ވަން. ރަނގަ އާޓި ކެރިޔާ. ޔަސޫ އޮތެ ބޭވާ، ޔަސޫ ފްލޭންކް ތެބަ. ކަޕުން ވޭވަކަސް ތެބެ. އޭ ވަރަށް ނޫބޭ ދީތޭ ވޯވިކް. އައްޔަ ކޮޅުނަ ބިލްޑާކައި ހެދީ، އެ ވަރަށް ސަސްޓެއިން ތެރި. ހަސަ ބެ މިޑް ލޭން ޑިފެންޑް ކޮށް. އޭ ނަގާށޭ އައިކޮ. ބޮޑު ކޮށްދިޔަ. ސިންޑްރެ ގަންނަ ހަސީރި ގަންނަ ހަސީ. ތެބި ބްރާ މޯޑް. ސެންޓިއަން އައި ދިމާ ބޭތާ. މި ބޭބީ. މި ބޭބީ މިޑް، މިޑް، މިޑް. އެ ކިއުއެސްއެސް ތެ ބޯތީ. ނެއްދީ އަދިޔަސް. 13 އޮންނަ މަރަ މަރަ. ހިނގާ ބެރެން، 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 ބެރެން. ބެރެން. ބެރެން ޓޭންކް. ސޯނި ކަންކަ. ވެއިޓް، ޔަސޫ ވާ. ބެހެ ޗާޖު ކޮށްގަނަސް. ތަނަ ބެކަރ ޑްރެކް. ވެރި ނަގާށި އެދިޔަޔާ. ޑަބްލިއު ޖަހާލި އެތެންނަ. ބޭ، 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 ބޭ. އަސްލު ދޫކޮށްލާ އަހަރެން ހިނގާ މި ޑައްބާ. މަ މިއޮތީ ބޮޓް ސައިޑަށް ބާ. އަބަ ބޮޓުން އެން. އެނުފެ ހަމަ އެއްކޮށް އޭޝާވީ. ލޫޝަން ނެފެ ކަޑަވެ ހާސް. އަސްލު ބެރަން. ބެރަން ބަ ފަސްޓު ބޭކާރާ މި ކަރަނީ. މި އާތެ ވަޖަހެ އަހަރެން. މަޑަގަރ ލޫޝަން މިތާނގަ އޭތިކޮ. އެވެރިން ގެއްލިޔަސް ކަދީ. މިތަ ތިބެ ދެވެރި، ތިންވެރި، ހަތަރުވެރި. ހާއި، އޯކޭ، ޔަސޫ އޮތެ ބޯ މިތަނި. އޭ، ކިއުއެސްއެސް ގިނަ ގަވާ. އޭ، މަޑަ ކޮންތާކަ ޕެންތަން؟ އޯ. އޭ، ކިއު ޗާޖް ކުރަ. ކިއުއެސްއެސް ގިނަ ގަވާ މިއޮތީ، އެހެންމެ މަކަ ފައިޓަށް ނިވޭ. ހަމަ ވޭ ޕުޝް. ވެއިޓް. މަ ބެކް ކެޑެ. ޔާ، އެންގޭޖް ކަރާ. އަލްޓި ނިންނަ، ޔާ، އަލްޓި ނިންނަ. ނޯ، އެޔާ ތި ކިއު އެސިސްޓް އެބައޮތޭ. ބޭ، ލިބޭ. ލިބޭ. އަލްޓި. ހަސަންބެ ޖަނާގެ ކިސްކޮ. އޭރި މި ފޯނަށް ޖަންގަލް. ބޯޑު ތިބި ބާގެ ބްލޫ ބޯޑު. އޭރި ޓޮޕް. ޕެންތި ނޯތި އާޓިސްޓް ބަންނަ އެނީ ޕެން. ގަހެލް ޕިންގު ކޮށްފި. ޕެންޓީސް. އެޔާ ތި ކިއު އެސިސްޓް އެބަ އޮޔާ ބަލާ ހަތިވާ. ޕެންތިއޮން. ވެއިޓް، ހާދަ ދުރަށޭ ހޭގެ. މަ މިއެނި. ތަނޯ، ތަނޯ. ޑެވެރި ބެކް ދިޔަ ކަޑަ މެހެގަ ޕުތު. އެމްއެފް. އޯ، އެވެރިން އެތަ މިޑޭ. މާ ރީކޯ ކަރަނީ ވާ ޔަސޫ. މޭ ޔަސޫ ތަ ޔަސޫ. މިކޮ އެނެ ވޭވާ، ވޭވާ އިނގޭ. އަލްޓި ދަބަން ސަބަ. ނޯ، އެޔާ ތި ކިއު އެސިސްޓް އެބައޮތޭ، އެހެން ވެގަނެ. މަފެނަނި ބެކް ކޮށްލަ. ހަމަ ހިނގާފައި ބެކް ކެރަން. މެނާ މިޑް ލޭނު މަރަސް ވެގަތާ ދެ ބާކި. އެޔާ އަފިރިންނަށް ވޯތަން ނިވިޔޭ. އެވެރިން މަރަވީ ހެދީ ތީ މިޑު. އެވެރިން މަރަލި އަހަންނަށް ޑްރެގަން ނެގޭ. ޑްރެގަން ނަވަން. އެވެރިން ޖަންގަލަށް ކެމްޕް ކަރާ ބޭނު. މާތިނަ ބޯޑަ، މާތިނަ ބޯޑަ. މެހެން އެވެރިން އެކްސްޕެކްޓް ކަރާ. ތިމާ ތޭ ނުމި ހަތު. ޕެންތިއޮން އަލްޓި ޖަހާލި ޑްރެގަން. އޮއި، ނާހިލް، ބައި، ބައި. މިތަ މި. ޔަސޫ ޓޮޕް ލޭން ޕުޝް ކޮށް. ބަރަންދަ. Baron is up, but ވޯޑު ކޮށްފެލެ. ވޯޑު ކޮށްފެލެ. މައިތާ ކޫލް ޑައުން ނަމި އޮތީ. ބަރަން، ބަރަން ހަދަލާށޭ، ޔަސޫ ހަދަ. މާތޭނަ ނުބަވޭޑެ. މާ އަދި ވޯޑަށް ނެވާ. އޭނަ އެމްއެފް އަލްޓި އޮންނަ. މިކަ މިކަ ޑައިވް ވޭނު. މަރަވެ ހަދި. އޯ ޝިޓް، ރެންގ އަލްޓި އެއްކޮށް. މަޑަކަ، މަޑަ، މަޑަ. އޯކޭ، އެބަގަ. ޖަނާ، ޖަނާ ކަނެ މިދަ. އޭ، މިތަ އޮތީ. އޭ ކޮބާ؟ އޭ ކޮބާ؟ ރެންގާ ކޮބާ އިބްރާހިމް؟ What? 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 އޯ، އޭގެ ކޮން؟ ވާހަކަ؟ ޑަސްކް ބްލޭޑުން ގެއްލިގެން ގައިދީ. އެޔަ ފެނޭހެ ދީ އެހެ ގިނަވެލާނެކަން ނިހިން. އެހެ ގިނަވެލާން ނިހިން ނެހެ ކޮމިއެއްދާ މިޔަ. އާ، އެހެ ދިޔައްތަ. އޭނަގެއްތާ ތަބަމެކޮ، ރީލައި. މިޔާސް ނާގަވާ ވިޓްސް އެންޑް. އަހަރެން އަސްލު ހިނގާ ހެދޭ. މި ކަން، މި ފެނިއްޖެ މި ވަން އިޔާގެ މި ކޮޅުން ވާ. މިތަނި އޮތީ ކެއްޔާ؟ ސަބޯޓު. އެކޮލެކެ އެންގޭޖް ކޮށްލާ ވާހަކަ ޓީމެއް. ވިންޑް ވޯލްގެ، ވިންޑް ވޯލްގެ. ބަލަގަ، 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 ބަލަގަ ހަތަރ. މަރަވެ. ގެމަންޑް، ގެމަންޑް. Your team has destroyed an inhibitor. Your team has destroyed a turret. Your team has destroyed a turret. Your team has destroyed a turret. A summoner has disconnected. Your team has destroyed a turret. ޕެންތިއޮން ޑެމޭޖް ކޮށްފައި ހިށި. ވަރަށް ޑެމޭޖް ކޮށްފައި ހިށި. ޒަމާން ވެސް ތަޅުތަޅު އޮންނަ. ކިތައް ޕޮއިންޓްސް ލިބޭނެ؟ އޭނަ އެއްކަލަ އެނީ ބޮޓޭ އަދިވެސް ކޮޅަށް ނެށި އެނީ. ކޮން ރޭންކަކޭ މި ކޮންނެ؟ ޑައިމަންޑް ކަންނެ. މަޑަވާ މަޗެސްޓާ ފައްކަރާތި. ޗެމްޕިއަން ޝާޑަކަށް ނޭނގެ. ނުވާނެ ހޭލަ މީ އޭނަ އެނަކައްތާ ހުޅުވީމަ ކަލެކްޝަން ނަން މި ކިޔަނީ. ވަޓް؟ ކައްޓަޓާ. ލޫޓު ހުޅުވީމަ. ވަރަށް ވަރަށް ގަދަ ޤަބޫލު. އޯއި، މަ ދެ ކްލައިންޓު ތެބި. އޯއި. ވެއިޓް، ނާހިލް ކޮބާ؟ ހަލޯ؟ އަޑަ ތެބޭވެ. ހާ. ވަޓް؟ މީ ކުއްތިކަމާ. މާ އެނަކައްތާ އައު ކްލައިންޓަށް ހުޅުވިފައި ލޫޓު ހުޅުވިގަ. ބަޓް މިޔާ އިބްރާހިމް ދައްކަނީ އެއްބައި ހިއްކަމަ. މައެއްތާ އޯކޭ. އަސްލު. ލީވް ތެބަ ކެރެ އިންވައިޓް ކޮށްފައި. ތެބިހި. ހަލޯ. ތެބިހި ދީ އެއްކެލަ ކަހަލެ މިޝަން. ނާހެ ބެނެ ރީސްޓާޓް ކަރަނީ އަވާ. ނޭނގެ. Viego's wife. ނާހިދް އެބަ ބޭނުން އިންވައިޓް ކަރާ. ކޮފެލް. ކޮފެލާ މެއްލާ މަ މިހިށި އެއްތައްކޭ. މަކަތެ މެސެޖް އައިއެސް ނަވިއްލަ. އިންވައިޓް ކޮށްލީފަ ކިޔަން ވޭނެ. އިންޑިއާ މީހުން ޕަބްޖީ އަމިއްލަ ސާވާ ކީއޭ. ހާ. އެ ކިހިނަކަ؟ އެވެރިން ހިށިއެޔާ ވަކިން ނަގަފައި ވަކި ސާވަރަކަށް ލާފައި. ޕަބްޖީ މީހުން ހުއްދަ އެކިޔާ. މަކަ ހީނިވެ. އެރިޔަ ދޭޝިޔާ ހުއްދަ. އެވެރިން އެހެން ހުއްދަ ދިންފެ ހައުދަހަ ގެއްލުމަކީ އަސްލު ވޭނެ އެވެރިންނަށް. ވައްކަން ދިޔަ ކެރަނީ. މަ ޝިވާނާ ވާކޮޅުގެ. އާ. ޓޭންކު ކޮބާ އިނީ؟ އާ. މި ކޮމްބޯ ކެރެޔޭ އެގޮތަށް. ނޭނގެ. ކޮށްލާހަކަށް ނޭނގެ ދީ. އެތަން ދައްކަނީ އެކަމަކީ އޭޕީ ކޮ. I recommend skipping. އޯ، ގްރޭވްސް އެނަކަތި ރަނގަޅަށް ތެބަވެއްޔެ. A step ahead of Cataclysm. ތޭ ޝިވާނާނު. އެ އަހި އޭޕީ ބިލްޑާ މަ ހީނެ ނަކަތި ކޮ މަސައްކަތް ކުރާ. ދެން ޑާކް ސްޓާ ނަގާ. ޑާކް ސްޓާ ތްރޮސް. Oof. Hi. Oof. Hi. I am actually president of the company. You're on Undercover Boss. އޮތީ އަންހެން ނިރާޝާ. އޭ، ކޮބާ؟ ކެއިޓްލިން. އެޑްގަރ. އެޑްގަރ. I remember when such tears were shed, the wise seek to contain power. ކޮބާ އިންވައިޓް ކެރަތާ؟ ބައި އިންވައިޓް ކެރާ. ބައި، ބައި، ބައި. Pressure when you smile. 30 seconds until minions spawn. ހިނގާ. I may fail, but I won't quit. Escapes our hunger. އެއީ އޮޓޯއިން އެގެ ކެޑައެގެ. މައިޝި ހާ ނިފިތެދި. Everyone is doomed to repeat history. ހަސަން ޓޮޕް ހެޑް ރިވާ އޯޑަރ ކޮށްލާ ހެ. ރިވާ ޔާ މިތަނި ކެރާ ތާ. ތެތެ ކޮށްލަ މަ ވަރަށް ހިތްތަވެ. ކާން ވެސް. I can see it, I can beat it. I long for the day when this is all over. ދުއްވެ ބްލޫ އިނާ ދޭ ދާން ފެށި. ނަޔާގެ މަ ބްލޫ. Just once, I'd like a good night's sleep. You know what I miss? Standing still. ހަ ބްލޫ އިންދީ ހަމަ ފެށި. އެހެނާ. ނޭނގެ، އަވަ ނޭނގެ. މާޔާ ބްލޫ އެމްބެޑް ކަރަނެ ވާ ސަމްބެ. ޔަސޯ، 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 ޔަސޯ. ތެބޭ ވާ ނާހިލް. ނާހިލް؟ ހާ ބައި، ހާ ބައި، ހާ ބައި، ޔަސޯ ތަޅެ. އޭ ދީ އެދާ. ޔާނީ ޓޮޕް ސްކަޓް. Terrible things are afoot. Ah, the hard way. First blood. Wait, what, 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 what? Last chance. މަ މީލީ ރޭންޖް އެރެނީ ދެން. ހަމަ އެ ކަވަރިއެއް ހިނގި. Knowledge is the real weapon. Provisions purchased. I had a rule for every mile I've run. I deduct one. Yeah, okay. މިޝަން ހައުދެ ހާޑްކޯ ޔަސޯ މިސިން. ރީކޯ ކެޑެ. An enemy has been slain. Their minds couldn't handle what my eyes have seen. Enemy double kill. When I found them all. މަހިކެ ޑޭޔާ މިސްވެ ހެއްކަމަ، މިހިކަ ހިސާބަށް ގިޔަ ހެއްކަމަ މަހިކެ ޑޭޔާ. އަސަންބެ ހާ 1 މިލިއަން އައިކިއު އޮތްތަ ހަދަލި އިބްރާހިމް. މިލިއަން ތައްކަނޑު ވެލި. ޔަސޫ ދެޓަރަކަށް ދޭތަ. Magic dooms us. Perhaps it can save us. ވައިން ވަޑަގަނި. ޑްރެގަން ނަގަނީ ނާ. Are you following me? ތެބެ، ތެބެ. ވަޓް އެނަ ގޮތޭ ޑަބްލިއު އީ މެކްސް ކޮށްގެން ހިނގަނީ. ހަސަން ހާލި ނިކޭ ފެދެ. ނޯ، އެ މަ ވޭވާ ކްލިއަރ ކެރާ ހިނގޭ ޑަބްލިއު ތެބަ ޖެހިޔެ. ކަންކާ. މެހެން މިއަނީ ލަކްސް ފާރަކަށް މިއަނީ ޑްރޭކަށް ކަންނޭނގެ. މިއަނީ ލަކްސު. މަ މި ވޯކް ކެރާނީ ތެކެޑ. މަ މިއަނީ، މަ މިއަނީ. ބަލި، ބަލި، ބަލި. މޭތި، މޭތި، މޭތި. ވޭޓް، ނާހިލް. ނާހިލް. އާޔާ ކޮންޓްރޯލް ކަރި މަސް މައިޓު ނެސް ހެދި. މި މިތަނުން ފުންމަލީ. ކެއިޓް މިއޮތީ ބޮޓުން އަސާސް. ސޮރީ. އެރޭ ނަގާށޭ މީ ކޯޔާ. ހަސަން ބޭ ކަޑަން ޖެހޭ ދިމާ. ޔަސޫ ދިމާ ބެރަން. ޔަސޫ ފްލޭޝް ކެޑޭ. ކޭން ޓޮޕް ސައިޑަށް ވާގޭ. Consider yourself lucky for the day you have. ހާޑްރެގަން ފަހަގަ ތިން ވާ ބޮޓް ޕްރިއޯސް ދެވުމެ. What's on my back? That's not your concern. Hello, Lux. މަމެން ހަސަން ބެ. އޭ ކޮންތާ؟ ފްލޭޝް ދިޔަ، ފްލޭޝްގެ. Blessing or curse? What's the difference? ރައުގެ ތޯ މަޑަކަރެ. Wow, nice champion, man. ކޭންތަ ބައި ވާހަކަ ބައި ގޮތިމަ. ކޮން ބޮޓް ސައިޑަށް ދިޔަ އޮތީ؟ ޔޫ ވިސްނައިލާ ހެލޭ. ހައުދަ ހައި ސަޅި ޗޭމްޕަކެއް. ވަރަށް ލަކީ ގޮތް. އިންފިނިޓް ޑޭޝަސް ގޮތް ޔާ ހިންނަ. Killing spree. އެހެން ކާމު ރޮޓޭޓް ހަސަންބެ ބަލަގަން ކަލޯ. ތެ ހަމަ ސީދާ. I like my tragedy 200 years. No time to talk. އެ ހީލް ވެގެ. އާ، ވެމްޕިރިކް ސެޕްޓާ ދީ. Every rune I find is another day I live. What? ނަމިޔާ މި ނަގަނީ. You work alone. Company weighs you down. None are worthy of my task. Even me. ޑޭވިޑް ވޯލް އެބަގަނު. ރޫޓަށް ވަރުވަ. You know what I could use? ކޮބާ ލޭބަ ކެރޭ ޓީޕީ؟ މައިކޮ، މައިކޮގެ ފެހެ. އަލްޓި، އަލްޓިކޮ. ހާ، މި ކެރެނީ މި. ވެއިޓް. ވެއިޓް. ވެއިޓް، އެ މަރާ. Really? What the hell? މާސްލު އެއާ ވޯތަން ނިވިއޭ. އެޓްލީސްޓް އެ ސްޓެކާ ލިބެނޭ ތެނާ ވޯތު ވޭ. އާ ހިޔެއް ނިކެރޭ ވަރަށް ޑީޕް ކޮ. ކަމަށް މާ އަލްޓި ޖެހެނީ. Thank the gods. The world's still here. Turret plating will fall soon. ޔަސޯ ތެބޭ ބާ. ޔަސޯ، ޔަސޯ ތެބޭ. They know so little of the world they traverse. ޔަސޯ، ޔަސޯ. An ally has been slain. Reapers guide me. An ally has been slain. އެއް މަރާ ނިވީ. ކަންކަން. ސެޓް. އެކް. މާޔޭ ކަލޯ ތަޅަހެ މާތަރޭ ގޮސް ފްރޫޓު ކާގަ ގެނައްކޮ ގޮސް އެ ތަޅަހެ މާމިޔޭ. މާޔޭ ގޯޑް ވާޓަ. ވެރި އަނަގަނީ. Fast and lean. That's how I travel. ފެއްޓި. މޯޑެކައިޒާސް ތެބޭ. One can only hold all this power for so long. Double kill. އޭ، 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 އޭ. މިތާނ އާސެލޯ. މަރަވި ކަންނޭނގެ. ހާ، ފެރި މަރަވި. How the hell? ވަކި ވަކިން ނޭ. ތޭ ކިއު ލިބޭ ހެނާ ހެލް. ހަލޯ. How the hell? ޗޮން ޗޮން ފައިޓް. ނޯ. މާޔޭ ވެނޑޭ މޯނަ ކަމަ. އެޔަ ފްލޭޝް ދޭ ކެރި ކައިޓްލިން. Shut down. ނައިސް. Trust no one, especially those who seek power. What? ތެ ބަދިޝީ ތޭ ފީލިޔަސް ހާވީދެ. އޭ ހަލަ ވޭޖެހިމެ. މަ ގާރަކޭ ހާދިޔަސް ބޮޑަ އުދަގުލާ. މީ ކޮންތަ ހުސް މޯބައިލް ޗެމްޕިއަންތަ ފާޑަށް ކިރާޓަ. މިކޮ ހަދާ ހުށުއެއް ޗެމްޕިއަން ނޭ. ޑޭޝަކަށް ހިޝަ. ދެން ނުކުންނަ މީހާ ތެބެ ހިޝައިނީ ފާޑަކީ ގްރެޕަލްއާ. ސީދާ އެޓޭކް އޮން ޓައިޓަން އެބަލިޔާ ކޮޅުނެ. Still live. Not walk this run. could tell you what's on this scroll, but then I'd have to obliterate you. އިބްރާހިމް ތެތަ ބުރޭ މީހުންތަ ތިބި؟ މަ ބްލޮކް ވަނީ މަގެ އަމިއްލަ އެނެކަތާ ލެންޓާން. މީ ޔޫ ވާލަޓި ދީ. އަދަ ތަޅި އެނިމޭޝަނަކަށް. އަދަ ތާރަ ބިމޭ ތަރު މިނުކުންނެ ކޮންތައްތޯ؟ ސަޅި ދީ މި ސްކިން. މާތިޔަ ސޮންނަސް ދިޔަ. They wanna read my scroll. ތެތަކަ މަރައި. އޯ، މެ މަރަންލޯ. މަހުދާއި ބޭކާރެކޭ. Killing spree. އެއީ އަސްލު މި އަލްޓި އެން ނޮކަޕް ތެބަ ވިދީ އެންމެން. އޭ މަރަވީ ކަލޭ. Your team has destroyed a turret. ޓޮޕަށް ވާމާ އެނިޔާވަނީ ތެކަޑަ. ޓޮޕަޔަސް ނެތެވޭ މުންޑަކާވަނީ. That's why I keep them at arm's length. Some stones are best left unturned. ހަސަން ބައި ޕުޝް ކަރަވާ ޔޫ ކަވާ ކޮށްދޭށ. އަކަ ޔަސޫ މިކޯނިއަކެ ވާވީ. If I fall, the scroll must be destroyed. އެތާ މޯޑެޓް ކަންނޭނގެ. I dream in nightmares of the past. ބަލަގަމަ. ހަސަން. އާ، ތެބޭދީ. ވައި، ޔަސޫ ވައި. ތިޔަ އެނިމޭޝަން ހައުދަހައި ވިޔާންދެ. ހަމަ ހީވެނީ ހަމަ އެނެމީއަކާ އެހެން. އޯކޭ، ހަސަން، މަ ފިނިޝް، މަ ފިނިޝް. ތިޔަ އަޓަކް. މަ މީލީ ރޭންޖް ތެބޭރޭ ދޭ ފައިޓު ކެރާކޮ. ޔޫ ތިޔާ ތެ ލިބޭ ސްޕީޑުން ތެހެނގަނީ އަމިއްލަ މީހަސް މައިތިރިން. ވޯޑަ ހެށިއްޔާ އެތަނީ. ތެބެ ގަންނަ. Dominating. Dominating. Everyone wants to chat. You're busy saving the world. An enemy has been slain. is all over. But no mana, no mana. Out, more dog. That's zone. All this would be so much easier if I didn't give a damn. ޑްރެގަންސް. މަސް ވެތެ ބުޝް މަޑަވެވެނެ އެއްޗެއް ނަނަ ކޭޓް އަތަނުން ހެރަސް ކަރާތިކު މަހިކެރި އަފީލިއޮސް ހޯޑު ވެވޭ ކަމޭ ގަނޑަކަށް. Keep your distance. ހިނގާ ބެރަން ސައިޑަށް. ދެވެރިން ޔަސޫ ފަހަރު. ފައިބްރާ މެވެރިން ނަން ޓޮޕް ސައިޑް ޖަންގަލް ލަވަން ނާހިރު ގޮސް. I never like surprises. The runes decide my path. މަ ކިތާ ދެ ފަހަރަށް މަރަފޭ މިއޮތީ ސެޓްއެއް ޔަސޫ. ފަސް ފަހަރަށް ތެބޮ ސެޓްއެއް ޔަސޫ މި މަރަން. އެސިސްޓު ލިބޭ. ވަޓް؟ ބަލަ މާ ޑެމޭޖަކަސް ނިކެޑެ. މި ގެއްލި ގަދީ. ހާ. މަ ވަރަށް ހިތޭ މި ކެއިން ބެޑުވަން އެހެން މިތާ. ބެކް ކަރަނިއްޔާ. Knowledge is a real weapon. ވޭތެ އެފީލިއޮސް ކަޑަ އެއްތައްޓެއް ހަދަނީ އެ ފާމް ކެރަނީ ވާ ބެރަން ބަފޮށްވޭލޭ. ހުވައި މަންލިބި ގައިނަކަށް ޓަރެޑް ހަސަންބެ ޖަސުވަ ޔާނަގަނަކަށް ރޭންޑަމް ޑަބްލިއު އަކު. އިބްރާހިމް ތެބޯ ތި ވަރަކަށް. ތެތި ވިވާތެ ތެތި ވަރަކަށް. Their minds are ends of creation. ބަޓް އެ އައިރި ކެހެނަތާ. މީ ޝޭ މޯބައިލް. ކޮންތަ މަގޭ އާސެ ޖެހެނެ. 1 minute. ދަލޭ، 200 އިޔާސްގެ ޝޭމްޕޫ ތޭ ބަތާޅެ. އެއީ ޓައިމް ކެ ރާޝާ މަޑެކެ. 200 އިޔާސް. އެވަރަށް ސަޅިކޮށް ތެބަ ކޮޅެ ދީއޭ ފިލިއޮސް. Stupid mistake. One I won't repeat. Shut down. އަޑު ޔަސު އެކޮ ކީބޯޑާ ބޮލަށްދިތާ. ވިސްނިލައި ވަރަށް ސީރިއަސްކޮށް ޖަންގަލްގެ ޕޮޖެހިލާ ކޭކަ ޖަނަލި ފިންކެއްތޯ. އެހި ޓައިމް ކެ ރާޝާ މަޑެކެ. އެވަރަށް ސަޅިކޮށް ތެބަ ކޮޅެ. އޭ، ޕްރީމޭޑް ޓީމަކީ. އިބްރާހިމް. ނޭނގެ. މިފަހަރަ 17 އެލްޕީ ލިބިގަ. އޭ މަ ރައީސް ކޮޅި މެއްޔަ. މަނި ނުކޯތި 067. އެނގޭ، އެ މިޅި ގޭމާ ނިމެނަކަލަސް މާތި އޮތީ، މަ 7 އެސިސްޓް ދީ އޮތީ. އޭނައި މަ މެރެނެ ޔަސުއޯއި. އޭނަ ސެޓް އެކެނި އެހެން ހެކާގައި ޔަސްނެ ޖެހިފައި. އިބްރާހިމް 49 އެލްޕީ، މަހިނު މެޝި 50 އެލްޕީ އަކަށް. 54. ޓޫއޭގެ މަންދިރީގެ ޗެމްޕިއަންޝިޕް ޝިވާނާ. އެ ސަޅި އެއްތައް ދޭ. 2014. ތެ ބޮޓް ލޭން ތެ ރޯލް އެތި އޮތީ ތެ ޖަންގަލް މެއިން އަކީ. ޖަންގްލަރ. އިންޓަރނެޓް ރަނގަޅު. 49% ނު. އަޑަމާ ބޭން ނިކަން. ކެއްޔޭ އެހެން އެހުއި. ޖަންގަލް ޕިރާމިޑޯ، ޖަންގަލް ޑޯނަޓް. މިއަށް ދެތާ މިޑް. އިއްޔެޔަސް އިބްރާހިމް ސަޕޯޓް ދެރަގަން ލަނޑަށް ދީ ލިބެނެ އަފިރިންނަށް. ހަވާ ކަން ކަކޮޅަށް ލައްވީ. Lady Luck is smiling. އެޔަ ވަރަށް ކަޑަވެގެ ސްޓްރީމް އޭގެ ނިމެ ހެއްބާ. So bad, just don't type ever again. Please don't link your stream. ޔަސުއޯ. ދެ އަދި އޭ ޖަހަނީ މެހެން ވާ. ކޮބާ މި ޖެހި އެއްތާ. I are talented. I are talented. ބްލަޑް މިޑަށްހެން ހީވަނީ ދީ. ޑާކް ހާވެސްޓް އެއާ ކޮޅަނަށް ވީ. ޑާކް ހާވެސްޓް އެއާ. ޔަގީން. ބަލަ. ޕޯސްޓް ވާމަ ނަގަނީ. ކޭނަކަ ބްލަޑް ސްޓެޓްސް އިށި. ކިންޑްރެޑް އެކަނި އަނެއް ރަނގަޅަށް ޕްލޭއަކާ ހަމަ ހެނީ. ޑައިމަންޑް 2 ދެން އެކަމަކީ ކިލް ފޭށި މީ. އޭ ޑައިމަންޑް 2، 999 games played. What? 900. ދެން އޭޑީސީ ކަންނޭނގެ. އޯ، މީހަކާ. 999 games played. Damn. That is some. ކޮބާ އިންވައިޓް ކަރަތާ؟ ހިނގާ އިންވައިޓް ކަރާ. އަހަރެން ސީސީ ވަރަށް ހައި އަސްލު. އަވޭޝު މިތަން ވޯޑު ކޮށްލައި. އޯކޭ ދެ. ބެނަ އެއްވީމެ. ބެން ކަވަރީ އެމެ ދެ. Charmed, I'm sure. ވޯޑަށް ކޮށްދިޔަ. Wait, what? ހާއި ބޭ، ބޭ، ބޭ. Minions have spawned. ކައިސާ، ކައިސާ، ކައިސާ. ޓޮޕުން ދެބަތާތާ. Bot sums down. އެވެރިން ފޯސް ކޮށްލި ވެނަގެއްތަމަ ޖަންގަލް ވެތު. އަމިއްލަ މިރަޑް ނަގާ. It's my lucky day. ވޭޓް، ބްލަޑް ތެވެ ވަރަށް ޓޭންކް ކޮށްދެރަ ފޭޔާ. Always on the run. Eyes open. އެޔަ ޖަން ކިންޑްރެޑް ތީ. Don't mind if I do. Looks like trouble. First blood. Come on, އޭ، ވަރަށް އޮބްވިއަސް އެއްތަ އޭގެ ޓޮޕަށް. It's all in the cards. ބްރާ މަތި ރެޑަވާ. Looking good. ބްލަޑްގެ ޓޮޕް އެ ހެލްޕް ކަރާންވާ. އެ ސްކަޓަލް ނަގާ. Seeing red. Pick a card. I reckon. މަތިނަ ބާ ކިއު. އޯކޭ، އޯކޭ، އޯކޭ. އޯ، ނައިސް، ނައިސް. ކަޅެ ދިޔަ ޑައިވާ. Charmed, I'm sure. An ally has been slain. މިޔާ ނާގަތީ މާކާ. އެ އޮތްތަން ނީގެ ދީ އަދި. ތަން ހެވޭންޑް ގަންނިވެ. އަދި އަޕްލެ. އެތަނު. އެތަނު ބޯޑުކޮށް ފަހެ މައި. މަގިޔެ، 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 މަގިޔެ. މަމީ. މައްލެ، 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 ލެޓާ. ސްކައި، ސްކައި މަރަލާ. މެރެ، މެރެ، މެރެ. މާ އީނެވި އޮން ޓައިމް. ނޯ، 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 ނޯ. ނިޔަހެތި، ނިޔަހެތި. ބްލެޑް އޭޝިއޭ. ބަލަ، މާކާ، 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 މާކާ. ތެދެ މާކާ ނަގަ ބައި. ބަލި، ބަލި. އަޔާ ނެގެ ނަނި ދޭ، އަޔާ ނެގެ ނަނި ދޭ، އަޔާ. އެ، އެ، އަޖާ، އެ، އަޖާ. ބައި، ބައި. ބްލެޑް ބެކްއޭ ދީ ކެޑެ. An enemy has been slain. It's all in the cards. ގެރެން ވަރަށް ބިހައިންޑް ވެގަދީ. 23 ފާމް އޭ. 27. Doing it. ބްލެޑް ވަރަށް ގަދައޭ މި ކޯކުރިން އައި ބަލޭ. އެ ޓޮޕައި އޭގެ. Looking good. ބުޝް އެތަ ތިބި، ބުޝް އެތަ ތިބި ބްރާ ގޮސް. ނިޔާސިތަ. ބޮޓުން ހަމަ ޑާކާ ވެސް ޓެކް ކޮށްލާ ވީވާ. މަ ހީވަނީ، I guess. ތެރެން އެ މަގަމަ ތެނަކް ފަތިލާ ހުމަވާ. Just the luck of the draw. މިހާރޭ ތަން ހަސަން ރިސާޓްގެ ރާހު. ހަސަން. Blood red. Feel it. ނަގަ، ނަގަ، ނަގަ. އެނުފެ ނަގާށި. I'm one of a kind. މަ ބޮޓޭ ވިދި. އެނުފެ ޓޮޕަށާ. މިޑަ، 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 މިޑަ ބަލި. ތޭރު ގަރަން ފެޑުވަނަ ބޮޓަ. It's my lucky day. ބަލަ، ބަލަ، ބަލަ. ވަރަށް ދުރަށް، ވަރަށް ދުރަށް. މި، މި. ލޭޓް ކަންނޭ ގަރާން. މަ އިންތަ މި ޕްލާންޓް އަނި ޖަހާ ވާ. ތަނު ރެނެކްޓަން ނޭވެ. ކިންޑްރެޑް މައްޔަގެން އެ، ކިންޑްރެޑް. Don't mind if I do. ކިންޑްރެޑް. އެދެ، އެ ވަރަށް. ނޯ، ނޯ، ނޯ. ހުއްކަރަ، ހުއްކަރަ. It's all in the cards. Doing it. ވެއިޓް، ކިންޑްރެޑް އޮތީ ބޮޓައޭ. ނޫ، މަރަ ނިވެހެތި، ނޫ. ކަޑަ އެއްތައްކަން ނިޔެގެ ދީ އަސްލު ތެ ގެރެން. އޭ ބާ. ތެބެ، ތެބެ ޓޮޕަ. މައިން ޓޮޕަ. މި ޓަވަރ ނެގެން. އޯ، ވެއިޓް. އޭ ބާބާ. ބެކް ކޮށްލަ، ބެކް ކޮށްލަ. އޭނަ މިހާސް ތެބޯ. މަ އަލްޓި ހުސްވެގަ ވާ ނިގިޔަ ދެން. Just the luck of the draw. އޯ، ދެފް، ދެފް. Shine once more before the end. އެ މަރަ، އެ މަރަ. ފްލޭޝް ކަޑަ. ބްލަޑް ތެބެ، ބްލަޑް ތެބެ. އޭ އަލްޓި އޮންނެހެ، ހުށެ އެއްތޯ، ހުށެ އެއްތޯ އޮންނެހެ ވާ. ގެރެން ހަމަ އޭ ނިފެނެނިޔާ. I'm one of a kind. Perfect. Let's raise the stakes. What? Shut down. Give me basic it. ކިންޑްރެޑް ތެބެ ވާތެ ކެޑުން. ބައި މީނި މީނި. It's my lucky day. އޯ، ފަސްވަރެއް މެދެ. އެ މާކަސް ނަގަ. އެ، މި، މި. ވެއިޓް، މިތަ ތެބަ. އަލްޓި ނުންނަ ކައިސް. ތެ ކިންޑްރެޑް މަރާތެބަ ޖެހޭވާ. އޭ، އެކޮ ޓޮޕުން ކިލް ނެގި ކަލޭ އުދަގޫގަތީ ދީ. މާކާ ކަން. އޭ، ފަރަކު ދައްޔެ. Looking good. Your turret has been destroyed. ސައިޑަށް ތެބޭތަ ވާ މީހާ. ވޭން އޮތީ ބޮޓް ސައިޑަށް ވާ. އަހަރެން އެންމެ ފެޑު މީހާ. ވޭން ބޭނުންވޭހެ. އަސްލު އެންމެ ފެޑު މީހާ އެއޮތީ. މިރި ނީގެ ދަޔާ ފައްޓާ ގަބަ އަތި ބާރު. ބަލަ، ބަލަ. ނު، ނު، ނު. މަ ބެކްކެރާ ވާ މި ހިނގަނީ، ބެކްކެރާ. ނުނީ. މިކޯ އެކެޑޭ ހިނގަނީ. ނު ގެރެން ފަހަތުން. ޕިންގ ކޮށްލަ ހެލެ. ހިނގާ އިބްރާހިމް. ކިންޑްރެޑް ތެ ބޮވާ. މި ބޮ، މި ބޮ، މި ބޮ. ތާނގަ މަޑުކޮށްލި އެނގެ މަރަލަ. މާތިނާ މާދު. ޔުމަން ތެތެ މަޑަކަ ރާވައިކު ޑްރެގަން ނަގަވާ. ކަކު ބްލަޑް ބޭރު އެންގޭޖް ކަން ނޭކަރާނު. ހިނގަ ބައި، އިބްރާހިމް އެހެން މާނު، މާނު. ލިއޯނާ ވާއެ. ތެބޯތީ ސްމައިޓް. މަ ބޭނުން ގޯލްޑް އަދި ކޮންމެސް ވަރަށް. 145. I reckon. ތެތިބިޔަ ވާ ތެތަނި ބަރެގަ. Just the luck of the draw. މަދެ. ކިރިޔާ މަ ބެކް. ހޭ އަލްޓި، ލިއޯނާ އަލްޓި ނި ޖެހި، އަލްޓި ޖެހި އެތެން ނަމަ މަރަވެ. I'm one of a kind. އަދި ކައިސާ ބޯޓަ. މަ އަލްޓި ޖަހާފަ ބަލަން ކޮންތާކިތޯ ތިބީ؟ އަހަރެންނަށް ބެރަން ހެދިޔަ ހެންނި. ހާ ހިނގާ ހަދާ. އަސްލު އަހަރެންނަކަށް ބެރަން ނިޔަން ނެގޭ ވާތޭ އަވަހަކެ. އަހަރެން ބެރަން ޑެމޭޖް ނާގަން. ވޭން ތެބި ހިށޭ. މެދު، މެދު. Double kill. An ally has been slain. An enemy has been slain. 3 4 3, I guess. ހަސަމަ ސަލާމަތް. މާމިކޮ ރިޑެމްޕްޝަން ވެސް ލިބިގެން. ދެން ހަމަ ފައިޓް މުޅުވެ. ރެޑް ނަގާ ދީ އެތިބި. All or nothing. އެ އިންފިނިޓީ، ހާ، އެ އިންފިނިޓީ ކޮމްޕްލީޓް ވެގެން ވަރަށް ވަރަށް ގަދަ. މިޑް ލޭން ޓަރެޓާ ނެގޭ. އެރި އެތަނަށް ވެދަގަތާ ވާ ބެރަން ސައިޑަށް. މަތިނޭ އެނެކެއްތާ. އޯކޭ، ޓޮޕަށް ދީ އޭގެ ހެޔަ. މި ޓޮޕަށް މި ހަމަ ރާވެން. މާލްޓިއަސް ދެބޯ، ހާ. މެރިއަ ހެތޭ. ވެއިންނަށް ނެއްބާ އެކަމަކީ. އެ ބެއްކަން ނޭގޭ ކެރާނީ. ނު، މެޑެ. މެރެ، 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 މެރެ. ދެން ބެރަން ނަހިލު. މާތަ ދެލެ ޕްލާންޓް ކުދާ. ވޭޓާ މެއްލާ ތަން ބޯޑު ކޮށްފަ ދީ. ނާހިލް އަދިވެސް ބެރެން ޑެމޭޖް. ވެން، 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 ވެން. ނޯ، މި ޓީޕީ އެވެރިން ގެރަން ޓީޕީ ނެތޭ. ދެނެކަ ދީ އެ ދެނެކަ، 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 ދެނެކަ ވެދި ވެން. އޭ މަރަން ނިވި ފޭ ރަނގަޅަ. މަރަވެގެ ވަރަށް ކަޑަ ހާސްލު. ފަހަރަށް ޑްރެގަން ގެއްލޭ ހައިގެސް. ނޯ، އަސްލު އެއްޔާ ކައިސާ ދިމާގެ އެތެންނަ ޑްރެގަން ސްޕީޑް. އޯކޭ، ސަލާމަތް ވެހެދި. އެވެރިން ތިޔާ. އެވެރިން ހިނގައިލި ބަލަ އެވެރިން ރީކޯލް ކަރަން. ހާ، ހާ، ހާ. އަލްޓި ނިޖަހާށު، އަލްޓި ޖެހިމެ ފާރަކީ އެނގޭ. އެވެރިން ހިނގަ، ހިނގަ، ހިނގަ. ޖަންގަލް ހަސްވެދި އެހ. ހާ، ބްލެޑް ޑަސް ނެ ހިނގަ، ހިނގަ މި އަނަގާ. މި އާ ކޮމެންޓް ކަރަ، މި އާ ކޮމެންޓް ކަރަ ފާރަ. އަލްޓި ޖަހަން. ނުން ދީ. ނުން. ނުން، ނުން، ގޯ، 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 ގޯ. އޭ، ކޮމިޓް ކޮށްލިއޭ. މެދު، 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 މެދު. މަ މަރަވެ. އޯކޭ، އޯކޭ. މެރެ، މެރެ. ނައިސް. ބެނަ ޕުޝް ކެރާކަން، ޕުޝް ކެރާކަން ބެނަ. އޯކޭ، ނައިސް. Wait. ކަންކާ. ގެރެ ނިދަކީ. މަގޭ ޖެހި، މަގޭ ޖެހި، މަގޭ ޖެހި މެ ޔެސް ފަރީކޯ ދެނަކަ ތެދެ. ގެރެ ނޮތި މިތަނި އޭނަ ކިންޑްރެޑް މިތަނަށް ސޭވް ބަނދުކޮ. އެ އެޓޭކް ކެޑެ އެތެންނަ. ބޮޓަށާ. ބޮޓަ. ހަމަ ބޮޓުން އެންނެވި. ބެރަން ބަފް ދެ. ބޮޓަ، ބޮޓަ. އޭނަ ވޭން ނެއްވާ މިތަނަކު. ނޫ، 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 މާ ޑީޕް، މާ ޑީޕް. ވޭން ތެބޭ، ވޭން ތެބޭ، ވޭން ތެބޭ. ނައިސް، ނައިސް. ގޭމް ނިންމަ، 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 ނިންމަ. 5 seconds. ނަހެ، ކަންތައް ކަރާ. އަސްލު ވޭން ބެކް ނިކެޑޭ އެތެންނަ. ވޭން މާ ލޯވި. އެ ޖެހިގެ ޓަވަރ ބުޑަށް ވެލެ އޭނަ މިހާގަ ތަޅަ. އޯކޭ، ދެން އެ. މަލްޓި ޖެހި ބެކް ކަރާތޯ ބެ. Don't mind if I do. ތަނަތެ ގިޔަ. It's all in the cards. މަހު ބިއްލާ މަހު ޓޯޔަގާ. What? Go, go. އަނަ. އެ މަސް ނިންމާ. Doing it. ނިންމަ، ނިންމަ، ނޯ. އިބްރާހިމް ނިންމަ، ނިންމަ، ނިންމަ. ޖީސީ އިސްތޯ. ބޮޓްލޭން އެކޯ ހެދި އެއްތައް ދިޔަ. ހަލޯ، ވޭހާ ސީދާ ޓިލްޓިން އެއްތައް ވާ ޖެހި ޖެހިގެ. ނިމެލަނީ. ދިވާ، މާސް ހެން ޑިއުޓީ ތޯ.